นะโมตัณฑะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะโมตัณฑะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะနဲ့ပြန်ဆိုဒီလက်ခံမှာဆန္ဒမစောရအောင်เนาะအကုန်နေတည်ရင်အကုန်တန်လန်းထိုင်ရမယ်ယုံတည်းရဲ့တရားဟောတရားနိုင်ရင်လည်းမတည်နိုင်ဘူးလားဟုတ်တယ်ပိဿဝအာလောဟာတန်လန်းခြင်းငယ်မယ်လို့နှလုံးသွင်းရပါတယ်ဒီတော့မှအကျိုးတရားကတော့မှန်ကြတယ်လို့မကြပါဘာကြမလဲဒါနည်းအနာဂတ်ကိုသောနေတဲ့ဥပါဒံရော့သွားတယ်လို့လည်းပြောလို့ရပါတယ်။ဒါမှစိတ်ကစူးစီးလို့ရသွားပြီ။တရှိအချိန်ထက်ဘာမှမဆိုင်ရှိပါဘူး။တဏ္ဍာအချိန်မှကြုံခဲ့တဲ့သာသနာနဲ့လည်းမကြုံရဘူးလား။ဟုတ်တယ်။တာမုကြီးတဲ့ကရာတရားရှိတဲ့လူကရမထားဘူးလား။အတိချိန်လေးကကျန်းကျန်းမာမာနဲ့ရှူစဲထုံစဲအချိန်လေးမှာလန်းလန်းဆန်းဆန်းနဲ့ဘေးအပုံဖော်ဝင်ရတယ်နောက်စိတ်ကဘုရားကပေါင်းလုံးလုံးလေးတဲ့အချိန်လေးကြီးတန်ဖို့ရင်းသွင်းချင်းလို့ဝန်တာကြနော်ပူတော်ရအောင်အဟံဒတထံနယဣမေတံဓမ္မဧဝေတံရှင်သောအလေးသူပြင်းနဲ့ပြန်ပါရုံးလေးပါတခါလေးသူပြေးကြအဟံဗန္တိအဟံဗန္တိဣဒရဏိနာတဟဣဒရဏိနာတဟအာဇဝဓမ္မကသီလံအာဇဝဓမ္မကသီလံသမာဓိယာမိသမာဓိယာမိအရှင်တရားအရှင်တရားဘုရားမိတော်သည်ဘုရားမိတော်သည်တရားတရားတန်ခါတရားတရားတန်ခါယရဏမြတ်သုံးပါးကိုယရဏမြတ်သုံးပါးကို
si ye kim pya chan na ya ang tang sao tan to u we ya hu ye a de the so ti we si ka ti ma ba ri pya ya xin ba do a di wa Tila lo mya gule Aung dwa Aung dwa Aung dhivani paya Aung dhivani paya Mita pshanya yak no Aya se mya nanat Iya gungdo Ananda Sajawalani Ananda mya dwa Atawa Tuna Jema Bhavnu Di Viyan Khati Yenya Bhaji Toda Khati Yenya Bhaji Tiyye Khati Yenya Bhaji Aungu Luya Sanda Iwa Yui Hello, say what? Hello, say what? He didn't have a body. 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 He Tụi em mọi người đi mà Alo ta cứ khỏi này nhá Tụi tôi đã sao nhau gì thằng chị mà Bởi là tế đi mà Tân đi lên mua lầm lầm mà đem chết đá vũ Tụi em đã gà gì ạ Tân đại gì ạ đi Ở mua lì bỏ nó Sẽ sang chị đi cố lưu đánh giả là bà Thì cô gọi là ta cứ khỏi này nó Ta phong ở mua thá Bị đoạ của anh lần đu Tho chị ghi với ai dù dù bí Ôm nhô với nệp đem mi Again, that way, my people will know at the end you are here. To run a good up here by it. That you go to a phone or junk good to look for up by it. Not that a junk good to be much about. Junk and that good to a live, shall you so much by them. Don't then say that you use a pit, Mahada, you got junk done up. Tell it look, tell it do the cheek will get what you are handle. Young and tell it in the damp window. Tani lune, tani dwewe, lowe mada sabu yai, mada jadi gole malo choyo mati nte la sinwe, chene di jataye miyopi, hala gnita muda todu pobi si tampi, wane genga sen pok bianco wega namak pok bi lu shao yi, magao ima mi me bu, tera di kai me bi li hubi ngang pok bian sin yudu che ma, chen hien lu zang chu se gong, nong nong buha bisi ma we, Cũng là cái bữa ra được bộ hữu thủ đồ chí dụ lâm biên dụ thì Sáu dụ dụ con đẹp đi Phá xe xe Mình đang dì lên là đi ra chí đẹp biên dụ đẹp ra mì xíu đẹp Ra được bộ đi dòng thấp bàn này nế Giá thả bà đẹp nó Còn khá dành bế nhàng đi Nó sẽ đi chí đẹp thì Cháu là sáu dụ đẹp Mà lá rõ vũ đẹp Mà kẻ chạm nó Thì cụ dụ mình đang dì đẹp cụ dụ một lúc Cô đẹp mà gặp A lô nô về nhà đi Dạo ám nhau của chạm đấy nó Thì thế còn đi cảnh thà dạ dạ lắm Thì hả biết thà là Ê dạ biết thà xua ảo lắm À lúc tôi xua ra lắm Thế hả biết thà rồi đi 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 Á thô đô mù dạ thô Thế hả yogi Thế hả yogi Thế hả dạ đi Nalo Seiwa Ijan Swa Phit Samcha Kinswa Dhammari Diyagu Yashi Naibhi Meknya Punyanduhu Kwamya Naimajiya Adhanika Samdhana Alurogu Kwamya Wanda Nudan Javadi Kaya Kwamya Wanda Nudan Javadi Kaya
လံအတောဤကောင်းမှုကံပိရိဩတို့ကြောင့်ပိရိဩတို့ကြောင့်ဝိရောတို့သည်လေဝိရောတို့သည်လေဝိစိတ်နှပံဝိစိတ်နှပံဤကျန်စွာဖြင့်ဤကျန်စွာဖြင့်ကြောင့်ကြကင်းစွာကြောင့်ကြကင်းစွာတရားဓမ္မတို့ကိုတရားဓမ္မတို့ကိုအထောက်နိုင်ရပါစေမေညာမေညာဘုညာတို့ကိုလည်းဘုညာတို့ကိုလည်းအရဟံတဖို့တိုင်းဘုရားတို့ကိုလည်းဣမြင်မီဝိသုံးပါမဝိသုံးပါမလွတ်မြောက်နိုင်ရပါစေသင်္ကောင်းမှုကိုသင်္ကောင်းမှုကိုမိဘဘူပါမိဘဘူပါဆရာဓမ္မဆရာဓမ္မသင်မျိုးများအားသင်မျိုးများအားအမြဲပေးပါ၏အမြဲပေးပါ၏ဘဝတစ်ပါးတို့ကျောင်းသားရကုန်သောမိဘဘူဝါမိဘဘူဝါဆရာဓမ္မဆရာဓမ္မပြမျိုးများအားလေအမြတ်မိဘ၏အမြတ်မိဘ၏31ဘုံ31ဘုံကျင်လည်ရကုန်သောကျင်လည်ရကုန်သောဓမ္မနဲ့လူဓမ္မနဲ့လူအပေလေးဘုံသားအပေလေးဘုံသားငြေဘုံသားငြေဘုံသားတတဝါအလုံးတို့သည်ကျွန်ုပ်တို့ဤကုသိုလ်ကောင်းမှုကိုအမြရ၍ဝါညာမှုမောတာဟုခေါ်ကဆန္ဒကြသည်ဖြစ်ကြပါစေဝတ္တုံနေရေဣမေပန္တုသီလာတုလည်းတတေအမှု၌ဣဝါစီတောဘုဒ္ဓေတို့တရားအရှိန်ဖြင်းနဲ့မြင်လာတာမနက်ခံမနက်ပိုင်းဆိုရင်ဒီသစ္စာ၄ရက်တစ်ပိုင်းနဲ့ပြီးဖို့ဆိုထပ်ပြီးတင်ရမှာနော်အဲ့ဒါဘုရားရဲ့ဩဝါဒတာအရင်တင်ပြလိုက်ပါအောင်နော်ဟောပါအောင်အနေစာတရားတော့ကမတရားထိုင်တဲ့လူကြီးလူငယ်အားလုံးနိုင်မလောက်ကြရင်မဲထုံနေကြတဲ့ကိတ်တဲ့ခါရမလားနိုင်ဘူးလားအာမန်ရှောပြီးတော့ဒီခံပြီးတော့အပြတ်မလားရွှေရင်တကယ်မပြောင်းပြောင်းလဲတဲ့အနေစာတော့မတွေ့ရဘူးလားတွေ့ရတာပေါ့ရွာမှာလည်းပြည့်စည်နေတာအမှန်ပဲမခံနိုင်ဖြစ်နေတာဆင်းရဲတာလေဒုက္ခဒါရပ်ပါရပ်ပါလို့ဘလို့အမြင်ပေးပေးရပ်ပါမလားနတ္တလည်းမှန်နေတဲ့အဆိုးများလည်းမှန်ပါတယ်တဲ့တဏှာရဲ့တိမိတကလာနေရတော့လည်းပဲတဲ့ကိုညာနေမှာကတစ္ဆာတိကျက်ကိုတပိုင်းနဲ့အားဖြင့်မထင်သေးလို့ရှိရင်သောတပတ္တိဉာဏ်မဉာဏ်ဘုံသေးဘူးလို့မှတ်ကြရမယ်ဒါအတွက်နော်အဲ့ဒါမနေ့ကကျတော့တစ္ဆာလေးရဲ့တပိုင်းနဲ့ပြီးဖို့အတွက်သိရမှာဟုတ်ဒီနေ့ခါမှာကုမာကမေတ္တာဘုဒ္ဓဖြစ်နေတဲ့ကံကြီးတဲ့ပါတယ်လေအဲ့ကံနေရှိနေဘလို့မှသဘောမပေါက်ဘူးလို့မှကြပါနော်အောင်စရာကောင်းပါလေဘာလို့လဲဆိုတော့ပါရမီစကားနဲ့ဆိုင်နေ
ก็ดันนั่นแหละบาลมีเงี้ยจะดอมะพยาหอลแล้วมีดาวอามิสุราเนี่ยเมตตาเนี่ยเชนเนี่ยกุฎูดีพี่ร่าละมาจ้ะเนาะบาเนี่ยเชนเนี่ยกุฎูแล้วเราเห็นจ้ะเราเนี่ยส่วนยังงาบาส่วนอาจารย์ละอุษาบีวาตาดิมีดิมีอาเองาจิงเนี่ยเด็ดเพราะเราเหยื่อดำมุดได้เจ็ดดอกนั่นลูกอีละเปล่าเราก็ขันได้เจ็ดดอกอาบุญยังตัวหุ่นเนี่ยดูเปล่าแก่เลยดิแต่มีเลยส่วนได้บาส่วนอ่ะไม่มีละเอาเถอะไอ้หลอมิตรหมู่นี่เนี่ยอาภิญญาล่ะเด้บ่เสร็จๆติเป็นเนี่ยมีสิหลูเด้บ่ได้แลติเป็นเนี่ยมีสิอาภิญญาน้องก็ลักษณะก็บ่ลอยยาตัวแหละคงได้นะครับภิกษุน้อมเนี่ยอันเล่นป่วนน่ะพุทธะเนาะแต่พระฮ้อเนี่ยเดียวเลยเวต้องตายุปาภิญญาเนี่ยลักษณะเนี่ยอาไม่ရှိหูละหมายามั้ยบามียิ่งใหญ่ล่ะเด้တော်တယ်မှဖြစ်နေတဲ့ဇာတ်ရတ်မြင်တာတောင်မှအဖြစ်ပြမတဲ့ကံဝင်လိုက်တန်းနဲ့မတားဖို့တားဖြစ်သွားတယ်လေမှတ်ခဲ့နော်အဲ့ဒါကပင်သန္ဓေယကံကြီးတွေဆိုရင်တော့ဘလို့ကောဒီဘာတော့မရဘူးငရဲ့တတန်းတော့ရော့မှာပေါ့အဲ့ကျန်တဲ့ပြည်တည်းရတော့ဒီလိုခက်မှတန်တန်ကရှိတယ်ယန္တတိတပန်းနဲ့ပုတုဇဉ်ကိုယ်လေးတပန်းဆုံးခံသွားတော့အန္တရာတော်တော်ရဟန္တာကြီးပါပဲတက်ကြီးမဝတ်တောင်းအလင်းနာယောဂါရှိတယ်တဲ့ဘာကဦးဦးအိမ်ကြီးကဆက်လက်ပူလေးလောင်းလိုက်တော့ပူရုံသားမှလင်းနာတက်တာမှဆိုတော့ဆွမ်းလန်းလာပြီးတော့လမ်းမှာတဲ့တက်တုံးလေးတစ်ခုမှထိုင်ပြီးတော့သပိတ်ကလေးကိုစောင်းတောင်းလိုက်တာတေခိယဝန်တော်မကြီးပေါ့အဲ့ကလေးကိုင်းလေးကမျက်စောင်းထူတော်သားလေးနဲ့လုံးလိုက်ဒီလိုကြီးပဲတဲ့အမြင့်တင်တဲ့လေးကပြောပြီးတော့ခွဲသွားတာပေါ့နော်သူကမသွားတော့ဘူးအဲဒါစီမံကြီးညံ့ကြတော့တဲ့ကြောင်းညက်အကြီးကိုအော်လေးတနာလို့ခေါ်ခိုင်းတယ်အနာကြတော့မောင်ရင်လေးတဲ့အရှင်တဲ့သာသနာမှာထောက်ပြရရမလားဆိုတော့မရသေးပါဖရာဝန်ခံတယ်တောတာမှာပြတ်ပလာမိတာပေါ့နော်ဒါဆိုဆက်အားထုတ်မနေနဲ့တဲ့သင်ပြန်မှန်းမိတာရန်တာပြန်မှန်းမိတာလို့ဖွင့်ပြောလိုက်ပြန်တနာလို့ပေါ့နော်ပဲတောင်းမှန်ကောင်းပြီးတာတိထားတော့ဟာတောင်းမှန်ကောင်းတော့ပြီးပါလေတော့ပေါ့လားဒါမလို့သာသနာမင်းသားတမအဖြစ်တတ်တဲ့ကံတကယ်ခံရမှာကဝစီငယ်မှာကဘာနဲ့အမြခံရမှာဒါမလို့ဘုရားကဒီမှာတောင်းမှန်ကောင်းတော့ပြီးတာကုသိုလ်ဆက်ပြုတော့လောဟကုငယ်မှာအနည်း6တောင်းပဲကြံတယ်လို့ဘုရားမင်းရှိတယ်နော်ပြန်တဲ့ရင်လည်းပဲပြည့်စရာဝိဒါဖြစ်မှမင်းရှိပါလားဘယ်လိုပြီးပါလားသိရတယ်ဒီတော့ဟာတမန်ကောရေးဒါပြေးတယ်ဆိုတာမသေးကြဘူးလားဟောပြီးတော့ဒီကမှန်တာလေမတားဘုရားကံဒီလေတို့ပြောင်းမယ်လို့နားလည်ထားမယ်เนาะပြန်စံလေးကံတောင်းမှပဲရော့သွားတာတွေ့ရတယ်ငရဲတကံရော့တာเนาะအဲညနေပြန်မတဲ့ကံဆိုရင်မပြောင်းနိုင်ဘူးလားတဲ့ဟောပြီးတော့အဲခရကံသွားအောင်เนาะဖယားမင်းရှိရဲ့ရေးလို့ရှိတဲ့ပုံကောများပြန်မတဲ့ပုံကိုဒီမှာလောကနဲ့တန်ဆေပါတင့်တတ်တယ်တပ်ပနပါလဲဆေပါဒါပါဠိတော်နဲ့ဟောတာကိုကိုယ်တိုင်ကများရင်းနှီးမှုရှိအောင်ဆိုရှင်းပြရတော့များလင်္ကာစီပေးထားတယ်အဲ့ကလူရဲ့အပိုင်ဖြတ်ထားတာဒီလိုကြရအောင်နော်ဝေအံဖြစ်လွယ်ဘောင်းဝေကျုံကြီးရှင်းလုံးကတာရဏလေးဟာမခိုင်ကန်းတော့ဘုံတို့သူ့ပြုံးကြတော့ဟာဒီဘက်ကလက်တွေလည်းဘုရားစူးစမ်းပြီးတော့ဟုတ်လို့ဟောတာရှိပါတယ်။ဆရာကြီးရပြဆုံးမှညာတယ်အရှင်ဘုရားတဆင့်ညာနေကြတော့မတင်ကြဖြစ်တတ်တယ်တဲ့။ခိုင်မှလည်းတက်နေရှိတဲ့ဥမာတွေပြီးတော့ပြည်ပြေးပါတယ်။ဒါဘုံအမျိုးတွေကဘုံတူရင်တွေ့ရနေတော့မှခိုင်မှလည်းတက်တည်ရပါတယ်။ညာတွေကတော့နည်းနည်းဝေးလို့ပေါ့နော်
พราะว่ามวยแต่ตาแบบเนี้ยพวกเราบอกยี่ห้อละพวกเราเนี่ยมีอุสุรตาชิตาพวกเราปฏิอังพวกเราเนี่ยมีปีธาเนี่ยคนก้าวลงตัวเส้นลงก็คงดีชีวะถ้าจะรับเยอะจนก็ทุ่มมีเลยก้าวตรงนี้เนี่ยเท่านั้นเลยไปหัวก้าวสิที่ก้าวสิพอแก่ตัวสิเราถ้าบางทีเนี่ยชาวตัวปุ๊บเนาะเราเส้นน้ำอ่างยังมาเว้พี่อ่านตั้งแต่ตัวเนี่ยไอ้น้องจ่าตัวเนี่ยพี่ซีตัวละปอตอนไปพงขึ้นมาเราอยากส่งหน้าจ่าตัวพี่แล้วแล้วไม่คิดพงอยากได้ปวดเลยให้พี่อากูแล้วส่งตัวตัวพงจะไม่ยี่อ่ะอากูจะนี่เดียวไม่ใช่ได้ตัวดังนั้นเนี่ยที่เราบอกอ๋อเราเกลียดต้องยืนนะไม่ต้องยาวถ้าไปด้านหน้าก็ยานุ่มยืนต้องยืนเนี่ยปูลูกอันใดเนี่ยไม่ต้องเอ้ยเนี่ยมาเอวแบบละเออปู่เราเนี่ยด้วยละขอเนี่ยด้วยละเนี่ยเจ้าชายเนี่ยขันมาบุญนั้นเป็นยามาดูเวเนี่ยอเมจ้าลูกอเมก็เปียกเต็มเนาะอเมเนี่ยลูกอเมมาเก้าลูกเนี่ยโอ้อเมดูแลดูออร่าเก้าด่าเอาซะไม่เช้าลูกตัดเปียกเราปาดีเนี่ยยันจันดาหนาวแต่พยามีสิเนี่ยเทได้เด็บกูเนี่ยพงเด็บเป็นเมย์เทได้เด็บกูเส้นยังไม่ลึกก็พงเด็บเป็นเมย์เปียนลามาเลยโอเคตัดแต่งงานให้สิ่งนี้เดี๋ยวมาทำก็บอกกงสู้รอได้ไหมอะไรก็เรียกมาที่ชาวเอาแหละสร้างในกุลาแล้วหลุดที่ยาบ้านก็ทำที่ยาเช็ดบ้านไหมน่าเอาจากกองเด็กสมบัติบ้านนี่ไก่ตัวเดียวมาใส่เนี่ยใส่หนาวอาลูกเล็กขนาดไหนมีเงินเนาะที่มีเนี่ยดันบริษัทดันดีดันหน้าโอทอโซพิธารามเช็ดเดียวสวามาคนจะใช้สิ่งเนี่ยเป็นเช็ดเดียวเลยอะไรแม่ร้องเรียนลามะคนเนี่ยคนด้วยดูรอดูดีมาแต่ไม่ได้เงินเบี้ยเนาะแต่แม่ร้องว่าทุติยาวามาดูรอดูเบลิมาเด็กคนนี้บีร์อ๋อเลี้ยงง่ายจะไม่จำมั้งล่ะแต่ถ้าง่ายจะดีแต่เดี๋ยวบัวสายบัวเสดดูรอจูบีเมย์ผู้ชายได้บีกูเปียซาตัวน้องถ้าเป็นได้ขนาดยาบีเด็ดกูเปียลามาเขาจะบอกลิบิวน้องที่พี่เอาเรามุนาติสันติสันเบกุสิกาจิโอคนนี้เป็นเด็กตัวติสันอู้ชิลูเวปีจูมงลูเวแต่ถ้าเอากงว่าเปียลามาเวอาซาอยากันนั้นสิเด้อซาบ่ละอยากันอาซาอายะบวะอายะตุยอมเน่ถ่ายพี่มาอ๋อเนาะไตสันก็ไม่ได้แม่นนี่ลุกไล่ต้องเปลี่ยนลาดาวอีกันเดียวก็ก้าวเงินเปลี่ยนนี่เนี่ยเลเวลก็มีหลอกตีปูเด้อแต่ก้าวเงินมามีหลอกเนี่ยสุดยุติจะผิดได้มามะล่ะโอเคแต่ไม่กายตัวเนี่ยสิ่งกูยังเนี่ยสังเกตได้กามะสิณียะลูกขอเลยเนาะกามะสิณียะไอ้งานใจยังไงมันสวยในมือเนี่ยพี่บอกไงไอ้เด็กอินเดียจ่อจ่อยังเนี่ยมีหลงตัวอะไรอินเดียอะประมาณปีเนี่ยยังเก็บตีมากกว่ามันก็ยุคคนนี้เนี่ยโบชิทานาชิดาวมีได้บ้างมีได้พยายามลุ้นตัวอะไรก็ยังมามีเพื่อนเรียนรู้เว้ยมีชอบตัวอะไรพวกนั้นไอ้สิ่งมันจริงนะพี่นะแต่เป็นตัวส่วนเดียวได้ใช่นะเนาะแต่สร้างลุ้นรู้เนี่ยมีหลงดีนะคือพยายามชอบใจแบบนี้เป็นการยอมมาเลยพยายามเป็นการยอมมาเลยพยายามการเล่นเนี่ยเราดีเราถูกพงศ์ได้เนี่ยเดินเดินพันธานเลยเนี่ยแต่เราดียากเลยส่วนพงศ์ได้ชาทานเลยแกบางยุ่งมาไม่ตัวเป็นเนี่ยเด็ดเด็ดลามันเร็วละไอ้รู้ไหมท้ายนานนี่ดิการเนี่ยลาบอยู่ว่าแต่อยู่เสด็จไปนี่ท่านเนาะอันใดใหญ่ช่องนู้นไม่อยากนี่อาพยายามจะนานรู้เนี่ยไอ้บุตรทุกข์ร้อนว่าตรงนั้นเนี่ยแต่มาพิจารณาบุตรเนี่ยมาพิจารณาบุตรแล้วน้อยใครนะเนี่ยสิ่งใดไม่จับน้อยใครนะพิจารณาเอาไว้น้อยหรือเราสู้อู้ยันมาเต็มมีลองแล้วก็ท้อแล้วพิจารณาเอ็มยาเยอะด้วยเนี่ยน้อยเลยเป็นคนเกาหลีแท้ๆแบบนี้ผับแบบนั้นเลยไปว่ามีชู้แต่ยังได้ไปอยากด้วยมีปมพอดีเลยบายาเบบีไหนมาเล่นในการมาช่วยดับเนาะเล่นมีเราอับบุรอมิตยาชาลา
အဲ့ဒါကိုသူကကျင့်တတ်ပလိုက်တယ်ပဒနာမှုရအဲ့တော့လောကမှာတဲ့ကြိုက်တာလို့ကြိုက်တာပြောကြိုက်တာကြာရပါတယ်တို့ကပြီးပြီးရောမဟုတ်ဘူးတဲ့တတ္တိမျိုးစိကျန်ရဲ့ပါကျန်ရဲ့လားနော်အဲ့မှာလိုက်တော့တာပဲသူကခံစားပြီးတဲ့သူတို့တော့ကျုပ်ပြီးတော့လိုက်တော့တာနော်စက်တည်းရှိပါဘူးဘဝ900တဲ့ဘယ်လောက်တယ်လဲဘဝ900ပြရပါလိုက်မှာတပင်းလေပင်းမီးလောင်တရားရဲ့အချိန်ကြာလာရင်တဲ့ဘယ်မှနေနေရှောင်လို့မရပါဘူးတဲ့ဆိုကြည့်ပါဦးဘယ်မှနေနေရှောင်လို့မရပါပြန်ဆိုပါဦးဘယ်ပေါ်ကြနေတော့ဘသူကမှမနှိမ့်ဆက်ပါနဲ့မတိုက်ခိုက်ပါနဲ့နော်ပြောခဲ့မှလည်းရှိဦးတယ်ယဟန္တာကဖြစ်ဘူးလေဒီခေတ်မှာဘင်းနဲ့ဗာအင်းရှင်မင်းသားနဲ့ဘင်းရဲ့ဇနီးတဲ့ပေါ့နော်ဘင်းနဲ့မဖောက်ပြန်တော့ဘင်းတိတဲ့အခါအင်းရှင်မင်းသားထွက်ပြေးရတယ်သူကတော်မှနေနဲ့သူကခက်ခဲခဲငယ်ယုံဟုတ်တဲ့မိဖုရားစားပေးခိုင်းတယ်တန်းတော်ကဘယ်ဝင်ရဲမှာလဲအဲ့တော့ရအောင်ပါမလို့မနဲ့စောစောတန်ခါရအာဝန်ကတ်တဲ့အချိန်မှာယဟန်ရောင်ဆောင်ရောလိုက်သွားတာပြီးတော့တာဝန်ကြီးပဲစာချပေးခဲ့အပြန်မှာအင်းတဲ့အခါမပစ္စည်းတဲ့အခါသာတော်တွေ့တော့ဘယ်တားတော်သာဖြစ်တာသုံးကန်းတော့ယဟန်တိုင်းရဘယ်သူမှအပြစ်မတင်ဘူးလေသူမတင်ဘူးပေါ့အဲ့မှာကောင်းဆောင်တန်ခါမှာအပြစ်ရှိတယ်သူကောင်းဆောင်တန်ခါဖန်ခိုင်းတယ်အဲ့ကောင်းဆောင်ရတန်ခါအစဉ်မြေကြီးဖန်ပြီးတော့အင်းရန်ဖန်မှာအပြစ်ပေးတာတစ်မျိုးဒီတဲ့ဥပူရမှာတဲ့စီကြက်ကြက်ဆူရမှာထဲ့ကျော်တက်စီအဲ့မှာပြေးတန်ခါဖန်မှာအမိပေးလိုက်တာစီပေါ်မှာဆိုတယ်မှာထဲ့တော့တက်စီလို့အမိပေးလိုက်တယ်အဲ့တော့အနန္ဒာတွေကပြန်ရစီရတာပေါ့အဲ့တော့အရှင်မြတ်ကြီးကငါတရားတို့ရဲ့အရှင်ကနေစောင့်ပေးဦးတဲ့ငါကိလေသာမကုန်မနဲ့မတည်ခြင်းဘူးတဲ့တရားကျင့်မယ်ဆိုရဲဘုပဲမကျင့်မလန့်မကန်းမှာတရားကြိုးစားကျင့်လိုက်တာကိစ္စပြီးသွားတာပေါ့နော်ယန္တိကပြီးတော့မကဲလုံနိုင်ပြီးကျက်လို့လို့တော့ဆိုတော့ပေါ်မှာဆိုတယ်မှာပွင့်ပြီးထဲ့လိုက်တာစီလေအမိလေငိမ့်သွားတယ်မရဘူးလေနော်အရတ်တူရဲ့ဆိုတာမေတ္တာလေးနဲ့ပူကြည့်တာဟုတ်အားကြီးတော့နော်တခါဒုတိယငိမ့်ပြန်အောင်ပြန်ချစီလေပုပ္ပဆောင်လုတ်ပြန်နေပွင့်ထဲ့ပြန်နေစီလေအမိလေငိမ့်သွားပြန်နေအဲ့ဉာဏ်နဲ့ရစဉ်းစားတယ်ဘယ်ကံလိမ့်လာလဲဆိုပြန်ရှားရတာပေါ့နော်နောက်တစ်ချိန်ညတော့တိပြီတဲ့ဘာတစ်ခုလုံးကယောက်ျားဘွားအမေအနားကြီးကြောနေတဲ့အချိန်မှာအင်းကောင်တကောင်ကအယောင်မြတ်လာလာနားလာဘူးခြောက်တော့မရဘူးအမရှင်ကောင်ကြီးနဲ့သွားတာဖြစ်တာအင်းကောင်နဲ့ရံဖြစ်တာနေအဘဖမ်းပြီးဆီဦးတော့ပြစ်ပေါက်ထက်လိုက်တာအမတဏီကိန်းတော်သားပေါ့တော့ပေါ့လဲအဲ့ဒီလည်းအနှစ်ကြလာတာဟုတ်ခြောက်တော့မရဘူးသူတော့မှအာရုံတင်ကလွတ်လိုက်တယ်ဖြစ်ခဲ့မှုတဲ့ပေါ့ကဲစဉ်းစားကြဘုဒ္ဓဘောဖြစ်ဖြစ်မေတ္တာမထားသေးဘူးလားအကုန်ပြန်လိုက်မှတော့တစ်ချက်မှမလွယ်ဘူးအကုန်ပြန်လာမှဟောပါရဲ့လားဖယောင်းတော်ရှောင်းလို့ရလားမရဘူးမှတ်ခဲ့ကြနော်ဒီတော့ဟာဘုမသည်ပြုသည်များလားဘာတွေ့တွေ့ဘာကြံကြံတတ္တိကိန်းတော်မမေ့ရနဲ့ဒါဘုရားမှတ်တမ်းရေးထားတာအတွေ့အာလုံးဒီဘုရားဘုရားရှင်တော်နားမှာဆဲတာကြားဘူးတယ်ဘဒ္ဒနနာမိမိယမင်္ဂန်ကြီးတဲ့အမျိုးဘွားကဘုရားကိုပြီးမှုတယ်ဘုရားအတူမှာကမ္မထာနေနဲ့ဟောလိုက်တော့အဖေအမိတို့ကအနိုင်ငံဖြစ်သွားတယ်သူကတော့အာဂါဒဖြစ်သွားတယ်သူဘုန်းကနေဘယင်မဖြစ်တဲ့အခါကျတော့ဘုရားကောတာမိကြအာဂါဒနဲ့တဲ့မကြည်လို့တဲ့ပုဂ္ဂိုလ်ကိုဝေပေးပြီးတော့တက်စီဆဲခိုင်းတာယန္တာမြောင်ဘုရားနားမှာဆဲတာကြားတယ်အဲ့တော့တရရဲ့ဆယ်နှစ်ရဲ့လဲဆယ်အန္တရာမထေရသောတာပန်ဆိုတော့ဣဒ္ဓံမကုန်းတော့မကုန်းသေးပါဘူးတကယ်အပြင်းထွက်မတိုက်ဘူးယနေ့မကောင်းတော့ဘုရားကိုချစ်တော့ရှင်ပြန်တဲ့တောက်တော်ဆယ်တာနေရာခွေးကပါဆိုလို့ရှောက်တယ်တဲ့အဖေကချစ်တာတဲ့ခွေးတဲ့နေရာမှာထပ်ပြီးဆင်းရင်ဘယ်လိုမလဲထပ်ရှိမဖို့ဘုရားတဲ့ကြည့်ထပ်ရှိတယ်မှာထပ်ဆင်းရင်ဘောကွဲဆိုထပ်ရှိမဖို့ဘုရားဆိုတော့ဘုရားကျန်တာရွှေလိုပဲဆုံးမလဲရွှေလို
အစဲခံမြဲအချိန်မှာဗေမားနေနဲ့အစဲခံပါပဲလို့ဘုရားအမိရှိတယ်။ဒီခေတ်တော့ပြုလို့ကောင်းသွားပြီ။ညီမတန်မြောင်းဒီတည်းလှုပ်တဲ့အချိန်မှာဖန်။ကဲဖုံးလေးနဲ့ဖန်တယ်။အိမ်ဖုံးလေးကအိမ်အောက်မှာဖန်လေဒီတည်းမဲလာမှာပေါ့။တောင်ကုန်းမှာတက်ခါနဲ့ဒီတည်းမဲပေါ့။အချိန်ကျရင်ဗေမားနေမလာဘူးလား။အဲ့တဘောပဲ။ဟုတ်ပါလား။ဒါအချိန်ကျလာရင်ဒါနဲ့အဆိုးလာရင်တော့ကိုကလက်ခံနေမှုလိုအပ်တယ်။စက်ကြီးမှာမကြိုက်ဘူးခင်ဘယ်လိုရှုံးပါတော့။ဒီထားဟဲ့လားကောင်းပြီ။အဲတော့ပြည့်မြတ်ကံနေဒီဒီတန်းဖြစ်မနေဘူးပြန်လာမှတည်ကြတယ်။အဆနဲ့ပဲတဲ့မခင်နော်။အဲတော့တင်းလိုက်မဲ့တဲ့လူတော်မှပဲအဆအထောင်ဘဝအထောင်ဟိုတနည်းအစ်သူကြီးကြည့်ပါ။ဒီမြတ်တမ်းမြတ်လူရှင်လူကောင်းလေးကိုတကူဆွဆွဲပြီးတော့ဟာဗရိယာတက်ခဲ့တဲ့ကံဟုတ်လားဘဝတထောင်နဲ့အကျင့်ကြီးတကုဆုဆက်တတ်ခံရအောင်ရှောင်းလို့ရလားနားလဲနော်ထောင်နားလဲကြရမယ်အဲ့တော့ဉာဏ်မဖုံးလို့မှတ်တမ်းတစ်ခုရေးထားတော့ကြည့်အောင်နော်ဤလောကကြီး၌ဗတ္တရားရာမရှိမဖြစ်တဲ့နာမရှိပြုလို့အတည်ဖြစ်လို့အဟာကြားဆိုပါဦးဘုရားရှင်ကိုဆဲတယ်ကြတော့ဘုရားရှင်နဲ့ဆင်ကြရပြည့်ရှိမှာလေဒါနဲ့များလဲဆင်ကြရတာเนาะဒါကိုဆဲခံရဆိုတော့ဗတ္တရားဘုရားတို့ပြောလို့မရဘူးလားမဖြစ်တယ်လို့ထင်ပါဘောဘုရားအမိရှိတဲ့ခြေသာတဲ့ရှားမဟုတ်ဘူးတဲ့တို့များပုံနာဘုရားတစ်ခုလုံးကအင်ညာရှိပုံနာကြီးမြတ်မရှိရဲ့ကလေးရဲ့အာလို့ပညာသင်ပေးတာတဲ့တမျိုးလုံးကကြီးညိုကြတာအခုရှိတဲ့ရဟန္တာတွေကထိုးတော့တပည့်တွေပဲမြင့်မြတ်ဖို့တဲ့ဒီမျိုးလိုကြည်ညိုကြတာဒီနေ့တော့အဲ့မျိုးကိုကောင်းရင်ရတဲ့တပါးဇံပြန်ရတဲ့တဲ့ဆင်းပြီးမျိုးကိုဆက်တတ်တာဟုတ်ပြည်သူတွေကအံ့ဩပြီးပါမျိုးသူမျိုးသားတွေကသွားကြတာဖူးကြတာပေါ့နော်အဲ့မှာလောကကြီးခံစားရတာပိဋကကကိုရှင်မှာခံရတဲ့တရားလောက်လာတယ်ဆိုပါဘူးနောက်နေ့ကအဲ့ရတဲ့ရောက်တဲ့ကဟိုသွားတော့ကိုရှင်မှာဈေးငါးဆယောက်ပဲရှိတော့ဟာအဲ့တနေတော့သူခံစားရတာဒါပေါ့လားငါထင်တဲ့မာနရှိတဲ့ပုဂ္ဂိုလ်ရာတဲ့ဘာလို့အစာဖြစ်နေစားလဲဆိုတော့လတ္တပကပူဇော်အကျော်ဆုံးတဲ့လတ္တပကပူဇော်အကျော်ဆုံးတလဘဆိုရှင်ကဥစ္စာပစ္စည်းတွေများလာတာပြောတာတဲ့ဒါတတ်ဆိုပိဋကအချင်းရန်များလာတယ်မြင်ကြတယ်တဲ့သဗ္ဗကတနအဆောင်ခန္ဓာလည်းမကြတယ်။တော့ထင်းပေါ်ခြင်းနဲ့ပူဇော်ခံရတဲ့ကြုံတော့ခြင်းနဲ့လေ။အဲ့အစအားလုံးကဒီနေ့စီရောက်သွားတာ။သူစီမိတ်တကမလာဘူးလေ။အဲ့တော့ယင်းထဲမှာပေးတောင်းတာကတမျိုးပေါ်လာတမျိုးဆိုတော့ယင်းထဲမှာကောင်းမှာမလား။အဲ့အဲ့ဒါဒေါသပဲ။ဒေါသဖြစ်တော့အကြောင်းတက်တဲ့နေရာမှာမူလနဲ့ဖြာကိုတတ်ရမှာမတည်ပဲနဲ့ယသိအကြောင်းကိုထင်တယ်။ဘူးဇော်ထင်တာလေ။အာဃာတဖြစ်ကြောင်းအိမ်မသိရပြီ။ဉာဏ်ပုဂ္ဂိုလ်ဒီငါ့ရဲ့အကျိုးစီးပွားကိုထိခဲ့အောင်လုပ်တယ်လို့အဲ့အမြင်မှားသွားရင်လည်းသူပုဂ္ဂိုလ်ငုံပြီတဲ့ကြည့်မရတော့ဘူးလေ။ဒါကကိုချစ်တဲ့ပုဂ္ဂိုလ်ရဲ့အကျိုးစီးပွားထိခဲ့အောင်လုပ်တဲ့ပုဂ္ဂိုလ်လို့အိမ်မမြင်သွားရင်လည်းမုန်းမြန်တာပဲတဲ့။ယန္တုအာမိထင်လည်းမုန်းတာပဲတဲ့။အဲ့သုံးချက်ကိုကာလသုံးမနဲ့မျှော်ရတာဟုတ်။ဟောကလုခဲ့တယ်တုံနေစေလုံးလေးအောင်မယ်လို့ထင်မုန်းတာရောပါမလားအဲ့ထဲကမပအောင်ကြိုးစားရမှာဒါပေါ့လားညနေတဲ့တော့နေစက်တိတာကြည့်လိုက်ကျုပ်စစ်ဖြစ်ကြတဲ့နေရာဆိုဘုရားတွေးပြတနာတာစစ်သားလေးတွေနဲ့တစ်ဖက်ကစစ်သားလေးတွေကမြင်မှုရမဟုတ်ဘူးရံမဖြစ်ဘူးကြလားဖြစ်ဘူးအတလုံးကိုတန်နေရတာလေဟောအခုနအမြင်မှားပေါ့ငါအမျိုးတတ်တန်ငါတငင်းတတ်တာအဲ့ဒီမြင်သူတို့တွေးပြီးတော့အာတို့ထီအောင်လုပ်တယ်လို့ဟိုချစ်တဲ့ပုဂ္ဂိုလ်များကိုတရားတတ်တယ်လို့ထင်ပြီးတော့အာတုံနေကြတာလေအမှန်တတ်တဲ့လူနဲ့တကယ်တော့မရှိတော့ပြီးပေါ်ကြပြီအတိတ်ဒီဟုတ်ပါလားမနဲ့ပြန်မှန်းကြတာအဲ့တော့အင်္ဂါဖြစ်ကြောင်းအခြေခံ3ချက်ကာလ3နဲ့မြန်ရင်6ချက်လို့မှတ်ထားတော့ဒီပုဂ္ဂိုလ်ဒီကိုယ့်ရဲ့အကျိုးစီးပွားကိုထီအောင်လုပ်တယ်လို့မြင်နေပဲပေါ်မိအာဃာတဖြစ်ပြီသူတည်းအချိန်ကကိုချစ်တဲ့ပုဂ္ဂိုလ်ရဲ့ရိုးစီဝါကိုထိခိုက်အောင်လုပ်တယ်လို့မြင်ရင်လည်းမဟုတ်နဲ့နံပါတ်3က
ยานุอาเบกเห็นเลยมองเนี่ยไม่มีละแต่แม้เด็กอ่ะมีมีเหตุยุสีวาอุที่เราดูได้มีเลยมองเนี่ยเด็กอ่ะอุชิดะบุกุเหตุยุสีวาอุที่เราดูได้มีเลยมองเนี่ยแต่แม้เด็กอ่ะยานุอาเบกเห็นเลยมองเนี่ยไม่มีละยามเยาว์เด็กอ่ะมีมีเหตุมองเนี่ยเด็กอ่ะอุชิดะบุกุเหตุยุสีวาอุมองเนี่ยนมัสตุงอ่ะยานุอาเบกเห็นเลยมองเนี่ยเขาบอกเลยอดุ้ยเนี่ยมาพิจารณาอดุ้ยเนี่ยมาพิจารณาเอาหูนั่นเลยอ่ะไม่ใช่เนาะเอ็งก็ได้ด้วยเรามาปัญญาชี้จะดีแต่สารตัดบาร์เลยทำมาที่นี่อะไรมาที่พุทธเสือตุ้มมาแล้วลาบารีได้ย่อตัวเลยไปได้เลยอ่านเนี่ยตัวเรายันนั้นมาประกอบผู้ย่อเห็นเดียวบุญผ่องบุญนะเขาบอกแล้วอันนี้อาจจะบางวันได้มาลงแผ่นในตัวมงคลเลยเราบอกอะไรได้แค่ดีค่ะอะไรดีเปล่าชั่วเอาเงินนี่เลยชั้นนั้นนี่เลยไม่กว่าชั้นนั้นยังไม่บอกว่ากูแล้วยังมาตัวปิดเด็ดที่นั่นเลยได้แค่จะแบบอยู่เราบอกอะไรแต่นี่เลี้ยงยาพูนราชาพูนยังกว่าที่ยาบาเปล่าเพราะงี้ในเองจะว่าคลีมาตัวได้แค่นี้ละอภิชาตาเปล่าละเปล่าข้ามอะไรจะทำยงกับพี่อาพี่กับพี่อ๋อมอะไรไม่จ่ายที่เปล่าพายามมาเล่นปฏิบัติพี่อาเนี่ยหลายเช้าเดียวแต่มีเรื่องอะไรกู้ไปไอ้สาวพัฒนาพยายามพัฒนามีเหรอช้างแบบผู้ใหญ่ลูกตัวไม่ยอมเข็นตัวแต่มีอ่ะตัวไม่ยอมเข็นตัวไอ้กลิ่นมันใหญ่ยักษ์วันเทมาตัวอัลลาห์ก็เพี้ยนเลยนะเทียนบอเลยพี่กูเนี่ยว่ากูนั่งอยู่ก็เพี้ยนเลยนะทำยังไงดูเท่าไหร่วันจีจ่าแต่มีอะไรดูแลเนื้อสัตว์ลาเราโน่โบราณปีตรงนั้นแต่มีวันอยู่โหที่ไม่ขายเราตัวโน่นี่ย่อตัวเราแต่เราตัวไม่ขายเราตัวได้ในตาเพราะกูเราตีตัวหาพี่เพี้ยวเราตีตาเนาะเราบอกแล้วแต่บ้านมันไม่รู้เพลย์เลยกูด้วยเนี่ยนะกูเชื่อว่าย่อตู้จองย่อได้เทียนเลยไหมได้ไปนะเราบอกแล้วแต่งานนั้นไม่เพียวงานนั้นไม่เพียวเนาะแต่ไม่ด้วยเนี่ยมาเพี้ยนเลยนะเราบอกแล้วไอ้เทมากูไปยังก้าวมาไม่ลาดีท่าจะเอ็มบันดาลเนี่ยในสิ่งแต่ดีลูกขอเลยเราบอกละนั่นเลยพี่เนาะตอบมันไอ้ยาเล่าหน่อยมาไงเนี่ยเออยันที่เอ็มมาก้าวย่องหลบโจมยันที่หลบโบมตู้สิบยานละเอาสุดเลยด้วยเนี่ยยันที่เอ็มมาก้าวย่องลุกจากพี่ว่าด้วยเนี่ยโจจ่าละแกไปเล่าสูเลยเซนซาบแต่ดีไม่เก่งนะทีแรกสิ่งก็จำยันตัวอะไรบางตอนเนาะအစကတော့တီလာရှင်တေငနာရှိတယ်တဲ့တီလာရှင်ဘယ်လောက်လဲတေငနာတီဆောင်လဲပါအောင်အဲတီလာရှင်တေငနာရှိတယ်ဘုရားဇံကျတမရိဇံမှာရှိတော့ကရေတဲ့နဲ့အစပြင်းတာပေါ့ဘုရားဖြစ်တဲ့ကောင်ဖောက်ဝင်လာတာလေလိုက်လာတာနော်အဲ့ကြတော့အစအများကြီးပဲဆဲခံရတာမှမြင်းတော်ဆောင်ကြီးကတရားဝင်နဲ့အဲ့တော့ဆဲရကာတနဲ့ရွတ်ပြကြောက်ကြရကြီးပဲပါကိုင်းနွားကြီးကလည်းအမျိုးဆုံးပဲရှင်ပြီးတော့ဆဲကြတာเนาะကြားကိုကြားနေရတာတဲ့တော့ပေါ့လေလိုက်လာတာအစများတာအောင်ကဲအချိန်ကြာလာရင်ဗေမာနေနေရှောင်းလို့မရဘူးဖြင့်မတရားတာဟုတ်လားအဖြစ်တရားဟုတ်သလားအတရားတာတစ်ခုမှမရှိဘူးဒုက္ခတဲ့အတိုင်းပြန်လာတာမျိုးမတရားတာမဟုတ်ပါဘူးတဲ့ကဲမေးကြည့်မယ်ကိုအကျုပ်ပုံပေါ်ရာအတင်းပြောတာကြီးကိုမခံစားရဘူးလားတကွာလည်းသူများမကောင်းမပြောဘူးလားခံမှာပေါ့ခံတာခါတော့အစနဲ့ခံမှာပေါ့တော့ပေါ့လားလက်ရှိပရမန်ဇောရာလည်းအကျိုးပေးမှာပဲနေတယ်နိုင်မလားအဲ့အတိုင်းထိုင်တတ်တာကြီးမှတ်တာမေတ္တာသာများများပွားပါပွားမှာလဲအားလုံးတကယ်ချက်တွေ့တဲ့အတွင်းထဲမှာလည်းတကယ်ခွတ်တော့တကယ်ချက်တယ်ဆိုရင်အတိုင်းထိုင်ကညော့သွားတာပြတာလိုင်းရလဲအာကောင်းကောင်းတော့ဘုရားလဲကင်းတဲ့ငကောလူချစ်တာပေါ့ဟုတ်ပါအလားပြတာပဲသုံးရတာမှာပေါ့ဒါမလို့ဆရာကြီးဆုံးမှာလဲတတအလုံးကတခုလုံးမှာတဲ့အကြီးမားဆုံးတော့တခုဒီတော့တက်ကြတော့ဆွမ်းအားရှိတဲ့တက်ကပြတာတက်တခုပဲရှိတယ်ပြတာတက်ရှိရင်ကုသိုလ်အကုန်ဖြစ်တာဟုတ်တယ်မလားအဲနောက်တစ်ခုကတော့ဝိမုတိတက်တဲ့ဝသုံးမှာထွက်တဲ့တက်ကသူ့ရဲ့ပုံမြင့်တယ်အဲ့နှစ်ပါးပဲသူဆောင်ရမှာအမိလားမေတ္တာတန်နဲ့ဟောဒီကနှစ်ပါးလို့သူဆောင်ရတယ်မယ်နားလည်မလားဒါကမမေ့ကြနဲ့နော်မေတ္တာအကျိုး၁၇ပါးကကြားဘူးလား
ရဲ့ဆိုကြရအောင်လိုက်ဆိုနော်ချမ်းသာအိမ်လို့အိမ်မဲ့ဆိုကင်းအိမ်မဲ့ဆိုကင်းချက်ချင်းလူနဲ့ချက်ချင်းလူနဲ့လက်ဆောင်တန်းလည်းရဲ့လက်ဆောင်တန်းလည်းရဲ့လက်နဲ့စိတ်မင်းလက်နဲ့စိတ်မင်းမရောက်ပြီးခဲ့စိတ်လည်းကြည်လင်းလေးလင်းမတွေ့ဒေသောအခါဓမ္မရွာလာရမေတ္တာကျိုးကိုလည်းပေါင်းချမ်းသာအိမ်လို့အိမ်မဲ့သူကြီးချင်းချင်းလူနဲ့လက်ဆောင်တန်းရဲ့လက်နဲ့စိတ်မီးမရောက်ကြီးရဲ့စိတ်လည်းကြည်လင်းဒေလင်းမတွေ့ဒေသောအခါဓမ္မရွာလာရမေတ္တာကျိုးဟောမိအမတန်အရေးကြီးတဲ့တရားပါပဲမေတ္တာတန်လည်းဟာဘယ်အထွက်လဲဆိုတော့နှလုံးသားထွက်ရတာဟုတ်ကဲ့ဘယ်အထွက်တာလို့အပူလိုင်းလားအေးလိုင်းလားအေးလိုင်းပေါ့မတည်းအေးလိုင်းတော့ဘယ်ရင်ထွက်လဲဆိုတော့တွေးမှထွက်တာတဲ့အတွေးတွေးမှထွက်တာတွေးတယ်ဆိုတာအစာစားတယ်လို့ပဲတွေးစားပါလေတော်ကြီးရဲ့စိတ်အစာစားတာပေါ့ဗျာလို့ဆုံးမထားတာဒီပင်းဆိုတာဘုရားရှင်ရှင်းအောင်ပြောခဲ့တယ်တွေးတယ်ဆိုတာအမှန်ဖြစ်တို့အိမ်မှာဝတ္ထုတင်ငန်းကတ်တာမျိုးကြုံမှုလိမ့်မယ်တင်ငန်းကတ်တော့ကတန်ခါပဏပါပြင်းနေတယ်ဒါဘိုင်းရင်ဘိုင်းနဲ့ကြွေးကြတာဆုံးကြွေးကြွေးတယ်လေပြင်းတင်ငန်းကဘလို့တင်ငန်းလဲအရင်ပါလေးပါလေးလေလူရန်ဘာလောက်ဆိုတယ်လေအိမ်ကဘလောက်ဖြစ်တယ်လဲလို့တွေးလိုက်ရင်ပုံလေးရုပ်ရှင်ကြည့်လို့ပေါ်မလာဘူးလားအဲ့ဒီမတိမထားလို့တို့ရအစအစရင်တော့ရတာမခံမိရတယ်လို့ပဲနော်နှလုံးသားမှာရတာထွက်လာတာတေဇောဓာတ်နဲ့ဝါယောဓာတ်ပြောကြည့်ပါဦးတေဇောဓာတ်နဲ့ဝါယောဓာတ်ဒါဆိုရင်ရေးလို့တရားနော်ဒီဘိန်းဆိုဘုရားဆိုဒုတိယရွှေကျင်တပိန်းဆိုဘုရားကြီးပြောတာယဟန်တိုင်တို့သဘောခံထားတာဒါပေလဲအမှန်တန်ကျွမ်းတယ်တေဇောဓာတ်ကိုဆောင်ရအနေပြန်ပြီးတယ်အပုဓာတ်ကိုလည်းတေဇောအေးတက်ကိုလည်းတည်သောပြောကြည့်ပါဦးဒါပုံလေးပေါ်လဲပုံကောင်းတယ်နော်မေတ္တာနဲ့ပတ်သက်တာနားလည်အောင်အောင်ကျန်းစမ်းနေနေနှလုံးသားမှာတဲ့တဏ္ဍပန်းထွက်တာကိုရှင်းပြသွားတာနော်ရုပ်ရှင်ကြီးတို့လိုပဲတွေးနေရင်နဲ့ဆက်ပြီးတွေးရင်နဲ့ဟာဒီမှာခံစားချက်ပေါ်လာတာအရသာလို့တည်သောတတ်နဲ့ဝါယောတတ်တေဇောဒီအမှုဓာတ်ကိုလည်းတေဇောခေါ်တယ်အေဓာတ်လည်းတေဇောခေါ်တယ်ပါဠိလိုကြတော့အေဓာတိတံဥရဥဏလို့နာမည်တက်တယ်တခါဝါယောဓာတ်ကတွဲပါလာတာလေးနဲ့တွဲရပဲအမှုဓာတ်ဆိုလည်းအဟုံပါတယ်အေဓာတ်ဆိုလည်းအဟုံပါလာတယ်အေလုံးလည်းပဲဒီနားလေးဆိုလည်းအေလို့ရင်ဟိုပိတ်ဆိုပြီးပြတ်ကြတာပဲလေဥလုံးလည်းပဲပြတ်စည်းတာပဲမလားဒီဆန်းတော့အတ္တပါရဝါယောဓာတ်ကြီးထောက်ကံလှုပ်ရှားလို့ရှိတယ်။အဲ့ဒါကိုအဟုန်ဓာတ်လို့သုံးလိုက်တယ်။ဘယ်လိုသုံးလဲ။အဲ့တော့အပူဓာတ်အဟုန်နဲ့အေးဓာတ်အဟုန်ပြန်ပြောပါဦး။အပူဓာတ်အဟုန်နဲ့အေးဓာတ်အဟုန်အမျိုးထွက်တယ်နော်။အဲ့မှာမေတ္တာကြတော့တဲ့ဘုသူမျက်နာဖော်ဖို့ဘုသူကအတွေ့အကြုံဖော်ရင်သူကတန်းတန်းမှာတစ်ဖက်သားရတာပြောပြီးဝန်တာနေအေးဓာတ်ထွက်မလာဘူးလား။ဟုတ်တယ်အပြည့်ရှင်နာမည်ဖြစ်လို့ရှိရင်အေးမလားပူမလားအဲအဲ့ဒါပဲတော့အဲခဏညံလူသားတွေကပူအောင်တွေးကြတယ်အသိဉာဏ်ပုဂ္ဂိုလ်များအေးအောင်တွေးကြတယ်ဒါအောင်သားလည်းနေတာဟုတ်လောင်းတော်ကြီးကြတော့ဟာအေးတဲ့အဟုန်ဖြစ်အောင်မေတ္တာပေါင်းကြတာဘာပေါင်းတာလဲပါရင်ဖြစ်နေတာသုံးသွင်းတာပါပဲတဲ့တွေးတာပါပဲဥစ္စာကြီးကတာမင်းရနဲ့အင်္ဂါကြီးရဲ့အတက်ဆိုရင်ငါပါဆွညတာဥစ္စာပြီးွားတစ်ခုတာတမီအနည်းမယာအင်္ဂါကြီးရဲ့အတက်ပြန်ပြောမယ်နော်ဥစ္စာပြီးွားရဲ့တာတမီရဲ့အနည်းမယာရဲ့အင်္ဂါကြီးရဲ့အတက်ကိုပြန်ပြောပါဦးတာတမီအင်္ဂါကြီးရဲ့အတက်ငါးမျိုးပေါ့နော်အဲဆွနာဟာတကယ်တော့ပူလောင်ပြီးတော့မရှိမဆန်ဆွနာမဟုတ်ဘူးတဲ့တပတ်သားရဲ့ဘုရားကိုပါထားတာလာရင်လည်းမှကက်ခဲတာကိုပြောနေရင်တော့လိုအပ်တဲ့အရင်ကအသက်နဲ့ရင်မှရရင်ပြလိုက်တာ
ဟုတ်ပါလားအင်္ဂါကြီးကလည်းဖြတ်လို့ရပဲသာသမီရင်းနေရင်းပြလိုက်တာနော်အဲ့လိုတက်ကြီးရာအများကြီးရထားတာတဲ့အဲ့တော့သူပြီးတော့ပူရမဟုတ်ဘူးတကယ်ပြောတာအေးဒါအဟုတ်တဲ့ဟုတ်ပါလားအဲ့တက်ကြီးရာပြန့်နှံ့ပြီးတော့သွားဝင်တော့တာပဲဒါမှမဟုတ်ဘုရားဖြစ်တဲ့အခါကျတော့တဲ့ဘုံတော်၆ပါးကမှာကာမဘုံတော်ကပါလာတယ်။ဘုရားရှင်ကတကယ်လို့ဖြစ်ချင်တယ်ဆိုညွတ်တာညွတ်လိုက်တဲ့။ဟိမနာတောင်းရင်တောင်းဖြည့်ဖြည့်နိုင်ပြီးတော့မန္တန်ကြီးရရှောက်ဘူးလေ။ဟုတ်ပါမလား။ဝဲအဘောအပြည့်ပဲ။ဒီတိုင်းထိုင်နေတာတောင်းမှမပါဘူး။ဘုရားရဲ့ဆက်ဖွဲ့အားစက်ခွင့်အကျဉ်းကြီးပဲ။စက်ကြောင်လည်းတိုက်တက်တောင်းနဲ့စက်ကြောင်လည်းဘလောက်လဲတိုက်တက်တောင်း။အစ်စက်ခွင့်နဲ့မိတဲ့ဒီမန္တန်ကြီးရဲ့နေ့စဉ်တဲ့ကြည်ညိုလို့လာလို့နေကြတာ။ဖယားချမ်းသာဆုံးပတ်ကြာပါဘောလားအဲခန္ဓာကိုယ်တီးလို့ညှို့လိုက်ပြီတီးအောင်ညှို့ရှင်နေဆိုရင်ညှို့လိုက်ချက်ချင်းပဲမုံရင်းစီလေးထဲမှာဖိခေအဆုံနဲ့စဉ္ညာရှောက်နေတယ်တီးအောင်ညှို့ချက်ချင်းပဲစဉ္ညာကလောကနဲ့အုပ်နေတာတဲ့ဘာကြောင့်လဲဆိုတော့ဘုရားရှင်ကပါရမီဖြည့်ခဲ့သူတဲ့ဘာလဲပါရမီဖြည့်ခဲ့သူအေးဓာတ်ကိုနှလုံးသွင်းတာလို့မှတ်ကြပါဟုတ်ပါဘောလားဒီမှာမိဖြစ်တဲ့အေးဓာတ်ဒီတွင်းတဲ့ဒီသူကတော့ပြန့်နှံ့သွားတာတတိကျင်းတော့တာပဲဟိုအဲ့တတိယဆိုအားပဲပေါ့ဟုတ်ပါလားအဲ့တော့တွေးပြီးကြံပြီးလည်းပြီးရောမဟုတ်ဘူးတဲ့တတိမျိုးစီကြံခဲ့တာဗကြံခဲ့တာနော်အဲ့အဲ့ဒါလက်ခံနိုင်မှုလိုအပ်တယ်ဒါဘုမဆရာဖခင်ကြီးရှိတဲ့မဟာနာဆရာတော်ဘုရားကြီးပဋ္ဌာန်းတင်တဲ့တရားဝင်ကိုသင်ပေးတာဓမ္မပြဆရာနေရာကျတော့ဥမာပေးတာမှတ်လိုက်ရတယ်ဒါအားရမကောင်းဘူးမင်းတို့ကဥမာပြောမယ်တဲ့တတိကိန်းတဲ့ဆိုတာရှင်တော်ဘုရားကြီးကိုကြည်ကြကွာတဲ့ဘုရားကြီးမှာဥဒိဘီလမြေတရားတကူရှိတာမဟုတ်ဘူးခဲ့တဲ့ပြောကြည့်ပါဦးဥဒိဘီလမြေတရားဘုရားဘုနာကိန်းထားတဲ့သန္တတ္တောတွေကစိတ်ပြန်တက်ပြတာတဲ့တက်ပြလို့မလို့ရောင်ရောထွက်လာလို့တကယ်တော့ကြရတာတတိကိန်းသွားတာเนาะရိုးဥဒိလည်းမတူတော့ဘူးပေါ့အဲ့လိုပဲဒီအလုံးခန္ဓာကိုယ်ရေဘုံဝင်ပါခန္ဓာကိုယ်ရ32ပါးသောကုဋ္ဌတာပေါင်းထားတာအပုတ်ကောင်းကြီးရဲ့ဘာလဲတကူရှိပါမလားရှင်တို့တွေးတာသဗ္ဗနာပဲတဲ့တွေးတာဗာလဲအဲ့တော့ဥမာပေးရေတေချာနာတော်ကြီးနော်အဲ့တော့ပဲအမတန်ကိုပဲဒီဥစားကောင်းတယ်ရှိပြီနောက်ပြူယန္တန်ကောင်းပါတဲ့ဆရာတော်တစ်ပါးရှိဦးတယ်ရွှေစည်ကြီးလို့ခေါ်တယ်ဘယ်လိုခေါ်လဲအဲ့ကျော်ကြီးကအမှန်တကူကြီးတာအဲ့တို့တောမြို့ထုံးစံကဆရာတော်ပြန်နံမှုလို့ရှိရင်ယုတ်ကလတ်ကို3လထားကြတယ်ဘယ်လောက်ထားလဲ3လ3လနော်အဲ့3လအတွင်းကိုတရားလေးမင်းသားနေပြီးအကုန်လာနေအောင်လို့ပေါ့ပြီးမှတကြိုတာယနေ့မှနီးရတာဆရာကြီးကတပည့်တွေအကုန်ခေါ်လိုက်တယ်အနာရောက်တော့ငါအလောင်းကိုဖားတယ်မင်းတို့သုံးနာထမ်းမယ်ဆိုရင်ဆေးမထိုးပဲစမ်းကြည့်စမ်းတဲ့မပုတ်တဲ့ဆေးပြောတာနော်။ဘာလဲဆေးမထိုးပဲစမ်းကြည့်နော်။ဘာကြောင့်မလဲဖေဟန်လို့ပြီးတော့ငါ့ဆရာမှားထားလို့တဲ့။မင်းဖေဟန်ကုံတော့ကိုဘကိုဖေဟန်ဘုံဖော်နောက်စီကဂုံလေးပေါင်းရေရဲစီနဲ့နှလုံးသွင်းတဲ့အင်တာနက်ဖမ်းပြီးတော့ဒေါင်းလုဒ်လုပ်ထားတယ်လို့ပေါ့နော်။ဒါဖက်နဲ့ဇာတ်လမ်းလေးကိုဒေါင်းလုဒ်လုပ်သိလို့မရဘူးလား။အဲ့လိုပဲဂုံသွင်းတဲ့နှစ်ပေါင်း20တဲ့ဘောက်တဲ့နော်ဝင်လေးမို့သူသွားရင်လည်းဒါပဲအောင်ပြီးပြီးတော့ပွားပါတဲ့အချိန်များများပေါ့နော်အေးမကြီးနဲ့ဘာမှမပြောတော့ကိစ္စရှိခဏပြောဒါပဲပြန်ပွားတဲ့နှစ်ပေါင်း20လားဆိုရင်ထုံရင်တဲ့မင်းခန္ဓာအိမ်တက်ကြည့်ပြောင်းသွားပြီတဲ့တည်တဲ့အခါယဟန်နာမတာတာကွဲတဲ့မပုတ်ဘူးဟာတဲ့အဲလည်းမပုတ်ဘူးကငါနှစ်ပေါင်း30ပွားထားတယ်တဲ့ဘယ်လောက်ပွားထားတာလဲအဲ့ဒီမြေဒါပဲရွတ်ဖတ်တော့ကြားတော့ပေးတောင်းလာပြီဒီကုံတော်နဲ့ပဲပြောပြီလားပူတော်တာဟုတ်တပေါင်း30ဆိုတော့ဒီကတောင်းသွားပြည်လုံးသွားတော့တကူလည်းကြီးတာအဲ့ပြန်တော်မူတော့3လတကယ်ထားကြည့်တာမပုတ်ဘူးဗျာဟာပေါ့လားအဖောက်တယ်လည်းအညာမှကြားဘူးလေ15ရက်ထားလည်းမပုတ်ဆက်ထားလည်းမပုတ်ဘူးဘယ်လိုဆောင်လဲရတော့မင်းလည်းတော့တော့မှာဘေးလေးပရိသတ်ကြီးတော့ဘေးကြီးပြောင်းကြအာရုံဂုံတော်ကိုပါပဲဘွားတာဟုတ်တစ်ကြတော့မပုတ်ဘူးဗျာဟုတ်ပါလားတမန်တော်ဖုံးတော်ကြီးတို့ဒါလည်းဖတ်ဟိုတော့တဘောမပေါက်ခဲ့ဘူး
Then I said, I'm going to get a piano for a boja to the day, leave it, you go leave it. Then I am out at the jar, my name, my mother, leave a jinx and the way you do, pay out your band line, my sheet. The pay out of the jury, go nor you boah. Put that guy, I'm a little pretty. You panny, not on it, pay out, no, but let Babu on the jar, see your jar. The bound jar, Baboja would be. That's why you get really mad, that you can have a day gaula. And maybe I'll go up here, maybe. I eat up another. You say, Neo, the chain, Neo, a day, Neo, all that man, you're so so poor, Mama. The little day, Mama, you know, or Pina, or Pura Gaula, Gaula, you know. You know, we get karma, meet our bong name. Young do day, they get chitters with ye that travel laula, a era, who do they call it? Midda lane they call it. Now, midda that she, ye lane treadable, tell yours of me a so matter. Midda that she, madam, ya, do the back, who do go chitty. Who does that, ye lane treadabula? So, eh? A midda lane, ya, mina, ajida, mina ballet, ajida, ajida, no? Hello. เมตตาเนี่ยซวยอาตัวขอเมตตาจะไม่ถูกตาอันเดียวเนี่ยการในเนี่ยยานาชิยะยานาชิวาเนี่ยซวยทานในเนี่ยเอาจริงๆเนี่ยแทบจะพูดว่าสามปฏิเยมย้อนกลับไปอ่านหนังสือที่ไหนได้ด้วยเรื่องเล่นว่าละนักเรียนมุ่งเน้นได้ไปน้องเด็กขาดยาหรอเขาอยากย้ายวันเดียบมาละเนี่ยมุ่งเน้นอย่างนี้จะจุดเด่นอยู่เชิงการอะไรเชิงการอะไร แต่มีอะไรก็ต้องมีอะไรมวยเยอะบางส่วนเปิดว่าแก่ละเนี่ยบางอย่างจะว่าแก่บาบีเนี่ยบางอะไรเอ๊ะมันเนี่ยการวันวานเลยพี่อะไรพี่อะไรเชื่อไหมเลยเอ็งเนี่ยการเลยพูดตรงนั้นก็พบไปเลยแต่มีลุงอะตลอดนี่ยึดตาเปียกคนยากละพี่เราเนื้อตาเปียกอะไรชอบบ่ยึดตาเปียกคนนะนุ้งแต่ถ้าพี่เชื่อไหมว่ามันเป็นการนะ เราแต่เดียสุราเนี่ยฮันซาวมาลาวตะเกียร์ลาละเท่านั้นเนาะเราแต่เดียสุราฮันซาวมาลาวตะเกียร์ลาฮันเดียเนี่ยการรู้มีอะฮันเดียเนี่ยเป็นมันกล้องในสังฆาบาเป็นสุราเช่นยังหูตะเกียร์เช็ดไปมิดาอภิสุทธิ์เอไลสุเอไลอย่าเปลี่ยนหน้าด้วยตะเกียร์บุไลเนี่ยมาลาในมาบุอสุสุราบุไลนี้ โอเคเนาะเออเมตตาในดิเงราเจ็บเรื่องลูกผีเวลาในน่ะมันมุ่งได้ในเวลาไหนมีแล้วมาลองในเล่นในเรื่องปีเดียวมาทายาไหมเท่าแต่ขาดแต่ไม่ได้มุ่งเฉยเพียงแต่ดีเปล่าเลยจะแป้งขี้อุ้มมาจะแป้งเนี่ยเศร้าจีบพงเจ้าเราแต่ไม่ได้มุ่งยิ่งจ้องหน่อยยิ่งไปเนี่ยพอเนี่ยพงเจ้าชาละพงตะลุงจ้าตัวเนี่ยปากตัวเนี่ยสบายดีเลยเถอะพงในขาดท่านอะไรไปเนี่ย เมตตามันในมาสุเมตตาตัวตัวเราไหมแต่ว่าอารมณ์ชั่วเปลี่ยนอารมณ์สิ่งใดอีจะมาสิ่งใดเมตตาตัวเราแต่เจ้าเองเนี่ยมาดูเอ็กซ์ก็ตัวตัวเนี่ยแก่เปลี่ยนมาแล้วไม่ต้องไปการมาคดีว่าเต็มเต็มแต่สังเกตุนี้พอเราเห็นเนี่ยไม่ได้ชี้ชี้เนี่ยแก่แต่เนี่ยต้องสอบว่าสาดีเนี่ยเวลามีอะไรมาแล้วโอ้มันได้นั่นตัวที่แก่เอ็กซ์ไล่เพี้ยไปสิเนาะเปลี่ยนนั่นก็พงศ์นี่จะทำมาเป้าผู้เนี่ย เราพูดกันอย่างมาเป้าตัวผมพวกนี้เจ้าเนี่ยทำมาจ้าเราเป็นด่านอะไรกี้เจ้าเราอาจจะที่เงี้ยเนี่ยสิบเอ็ดเจ้าเนี่ยเจ้าตัวลูกเชียร์ตัวไอ้จ่าเนี่ยไม่ใช่ผู้ยังไม่พิจารณาผู้เราไม่ได้อาจีนะเขาบอกนะแต่ว่าเดี๋ยวมึงยังมีการตัวผู้ชายพี่ได้หลุดไปเราไม่เป็นนั่นมาจับยาเด็กอายะแต่เราเจ้าหน้าดีเลยที่จะมาอายะจับยาพิบอะไรนี่นะตัวเจ้ามีเรามาตัวเนี่ยแต่เนี่ย ต้นน้ำหนักเอาอย่างเพี้ยตามองดูไม่อยากพิลูไม่อยากเคว้งเพื่อนจะเราไปเจ้าเงินเดียวจนทั่วทั้งวาระเจ้าเงินยังเลยยาวก็คุยได้ยากไปเลยถ้าก็ต้องใช้ในยาเป็นในยาละเช่นในยาละถ้าไม่รู้อ๋อน้ำมาไม่ได้เลยใครก็ได้งาพม่ามาที่ว่าละน้ำแต่ไม่มาละก็ไอเดียดจุดดาวหัวน้ำแต่บุญนี่เราไม่ได้เลยหัวน้ำมา พี่ดีเลยสิไอ้เนี่ยดูจุดด่างเหมือนว่าละตุ๊กตาเลยเราอาจีจ่าเลยแต่ทำไมจะพี่อ่ะดูอะไรไหม
ตะนั้นหลอกจาแล้วตะเรียนอสันตุก็แม่นเลยอ่ะเรียนไอ้เสียซาพุงเนี่ยတော့ไอ้บาวาซูเนี่ยนิดเพชรนี่นะตะนั้นหลอกจาแล้วตะเรียนอสันตุก็แม่นเลยอ่ะเรียนไอ้เสียอีเลเสดานเนี่ยเราก็พันตัวละเนี่ยแต่กันน่ะตะเนียมาเว้ยอ่ะหมอกอ่ะแท้ๆเป็ดตัดตาเป็ดตัดน่ะไอ้เถียเดียวกันไม่ดีเว้ยจานนี่แกแท้ๆတော့ไม่อยากรู้แหละอสันอารมณ์ตัวอ่ะน่ะยาๆจ้องๆถ้าตะเรียนได้ขอล่ะไล่ป่ะอ่ะออกไปดูไว้มีจาเลยขะเหม
ไอ้เฉยมาเป็ดตาเป็ดตาเลยอ่ะอาจีตาอูอีตาเนี่ยจัญญาปัญญาอูเป็ดตาเสร็จมาไม่ถึงถ้าได้เป็ดตาไม่ถึงอะกระบาดเจ้าพี่อ่ะเป็นถ้าบอกนะเป็ดตาเนี่ยยังไม่ถึงล่ะทางพระอาจารย์เตียรอดีแต่ไม่ทราบว่าตัดว่าอารมณ์จะมาเปลี่ยนเลยเนาะอันนั้นเตียติสสารเตียขอเลยปาลัยเตียหมกหูเนี่ยนั่นมุสลิมมีการท่าเลยกะลาธรรมะเสด็จธรรมะ มิได้เช่นใดไม่ได้เนี่ยเปลี่ยนเฉยมากี่ละใช้ยาปัญญาช่วยได้เลยถ้าบอกแล้วแกบ้านละมีน้ำมันเนี่ยใส่ละให้รู้ถ้าจะไปเฉยตัดว่าอารมณ์ผิดคนเฉยเด็ดเดียวตัดว่าอารมณ์อัดด้วยมาเปลี่ยนเลยเนาะอามาเดียจะติดสารเดียพอละปาริเดียมาหุบบางหูหรือปัจจัยนั่นแหละมั้งนะถ้าบอกนะอย่ามีเนาะแต่ไม่ได้เลยนะเด็กค่ะเส้นชีวิตตัดว่าเลยเว้ยเด็กกู ใกล้มือกับพระธาตุเมียหูหรือปาที่อาจจะพงโกเรนนะครับต้องหาสุขวะนะตอนมานี่ส่งงานตัวเราเดียร์แม่ที่วัดนาเดียร์เราเองสมบูรณ์ไม่ได้แต่เล็ดด้วยทาร์สก็สมงานอาจจะต้องกุยลีมาแต่กุยลีมาคุยมาเดียร์น้องงานที่ชื่อโรนั่นถูกเลยแต่ไปยีบีว่าแต่มีเอสุเสร็จว่าแล้วพอเลยได้รายงานดูเดียร์อาจจะคุยอยู่พยาไรกันทาร์พยาถ้าเมียหูต้องเรียนทูบยามีละ แต่ข้าจงหูเลยแต่ข้าเลยไม่แน่ซอยดาวเงี้ยมาเชียร์จองเลยอารมณ์สมบูรณ์ตัวมูรุมองทองเจ้าหน้าพงศ์เลยว่ามาลาจูนี่เลยนายบ้านสังฆาจงเชียร์พงศ์เผยเผยชีวิตว่าคุยอาลาดูเราพระคุณยามีเลยคุยอาคุยอาจีเนี่ยอะไรเสียงพี่อ่อนลากระดาษพยาเลยห้ามอย่าลบยานว่าลาพยาตาบอกได้เลยอ่ะเพื่อเส้นมีชะลุดว่าลาสาวลาดาวคุยอาลาดูเลย เช่นเนี่ยลดลงนี่เราเนี่ยเปลี่ยนเปลี่ยนลดที่ด่านเลยพยาจ้ะมีหลักกูแรงจงมุ่งดูพยาเนี่ยเปลี่ยนยาวก็คือเปลี่ยนด้วยเทปูเลยพยาเนี่ยเมื่อตาเอาหน้านี้เนี่ยบินดีพยาได้พยาจริงก็ยาได้ส่งงานมันก็คุยกูชีเด็ดเนี่ยมีขันมีอ่ะคุยกูอยากพี่แหละนะน่าจะเราเมาเดียวพยาพี่ว่าละไอ้ไก่ไหนมันไม่จีได้พยาไปแต่โอ้เนี่ยเด็ดแล้วที่ได้ใจหมอไปแต่เมียเราต้องด่าเมียเนาะ มาหน้าเรื่องเว้ยเนี่ยถ้าดูงานสงสารนะไอ้คุยไก่ดาบเป้าเดียวเป็ดดาเดี๋ยวมันไม่ชีวิตหรอกเพื่อนก็เชิงไม้หัวสมบูรณ์แล้วถ้ามีเพี้ยเดียรอดีแต่ดูอารมณ์แต่มาเปลี่ยนเลยเนาะอามาเดียเทศสาวพอปาริเดียเขาละอย่างนี้เนาะเป็ดดาเด็กค่ะสวยอาสวยเจ้ามันเนาะสวยหลับไปอย่างนี้เพื่อจะจำเป็นจะพามาตีอะไรกว่าจะได้มาจะจำเป็นจะงาจะจำเป็นเสกค่ะ เป็นเช่นเปียกวาเลยที่เช่นนั้นเพราะแผ่นนั้นอันนี้เสียดังดังมาเปียกวาแล้วเลยรู้ยาหูรู้มิตรตามยาแล้วอันนี้ตัวเราเสียได้ทำเมื่อเปิดเผยที่เว็บเพียงมิตรตาแทนในชีนามะใครเมียมิตรตาอันนี้ยุติได้จริงอันนี้เสียได้เลยโอเคเนาะนี่เสียดังมาเสียได้แค่ไอ้มาเสียสัญญาไม่ยาแต่จริงหรอกกูรู้สึกว่ากูต้องรักสัญญาเนี่ยในอาวิบาลเนาะ ตอนถอดตัวเลยสักอย่างยังได้เปลี่ยนตัวเลยตาหูเสียงเนี่ยอาเขียนวิวสักอย่างมีเจนเจนหรือมาเปลี่ยนตัวมาเดียเจนเนี่ยจะมาแล้วหลวงพ่อหัวเราเนาะแต่ตาเจนเนี่ยอะเราต้องเบี่ยงอะอุโมงค์เนี่ยสร้างไม่ได้คนเนี่ยเราต้องปล่อยไม่ถือตัวปล่อยเราพอทำเราไม่ได้คนเนี่ยลงหนุ่มมาหน้าที่อีดัดถั่วละอันนั้นอะไรอีดัดถั่วละ ตัวมันอ่อนหูเลยกิจการยาลุ่นแล้วไม่ยาวเลยเพราะอะไรไทยเนี่ยเลยไป
ဘာသာနာမပါဘူးသားအော်ငါမှာဘေးရန်ကင်းတယ်ဆဲတယ်ဆိုတဲ့ပုဂ္ဂိုလ်လည်းမရှိသိတဲ့ပုဂ္ဂိုလ်လည်းမရှိကြမ်းမဲ့အေးတဲ့ကောင်းနေအေးကြလိုက်တာဦးဇာမရှိဘူးလို့အေးတယ်လို့တက်ခံစားရတာဟိုလူအဲ့ဒါတွေလျှောက်တွေးနေတော့ပူမှာပေါ့ဟိုတော့ပြည့်စင်တာလျှောက်တွေးနေတော့အေးပါမလားဒါအဲ့ဒါဖြေလိုက်တယ်ပြည့်စုံတာတွေးပြီးတော့အကျင့်တဲ့အေးတဲ့ထုတ်တယ် အေးတယ်ကြီးနဲ့အေးရလိုက်တာတတ်တော်အလုံးတိထိုင်တဲ့အမူအရာမျိုးနဲ့အားလုံးတတ်သွားတယ်အေးရမှာစေဘေးရကင်းလို့အေးတယ်ရှိပါငါလို့ပေါ့ကိုအေးတယ်လို့အေးပါစေနဲ့အေးတယ်လွတ်ကြရတာတော့ပေါ့လားဆင်းရဲခံတယ်အင်ညာပါစေဖာကိုဆင်းရဲစီခြင်းမရှိဘူးကိုအေးတယ်လို့အေးပါစေဒေါသအမှုလည်းမရှိဘူးတောင်းတကြကြပြီးတော့ဘူးမပူပါဘူးပေါ့နော်အေးတယ်ကတော့လွတ်ရတာတောင်းတရင်ထပ်ပြီးခံစားလွတ်ရတာဟုတ် နန္ဒရင်လည်းပဲအေးရလိုက်တာအေးရခံစားပြီးလွှတ်ရတာပဲအိခဏီလည်းအလိုပဲဘယ်ရန်မရှိအနေမရှိအေးရလိုက်တာခံစားပြီးလွှတ်ရတာပဲစာရင်လည်းမနာကြအလားဦးအိဒါဆိုတာလူတိုင်းတို့ကအားပြောတာပေါ့ဒါအောင်ဆော့မေတ္တာလွှတ်ရတာဟောရတာဟောပေါ့နော်အဲ့ဒါခொနည်းပြုတကယ်အောင်တော့မှအေးရရပြတ်နံတော့စကြရင်လာတာအိခဏီပြောဦးလေ သိနေရတဲ့နေ့တမီးရဲ့ငါထင်တဲ့အလင်းအလင်းနဲ့နှစ်ဆလုံးညမထင်နေတွတ်တိုင်းမူတရားတကယ်ပြေးပါတယ်ဟုတ်ပါလားအဲ့ဒါကျက်ပြန့်လာတော့အစ်ဖွဲ့အားတွေမှာစက်ကြရင်ကတကယ်လာတာပါဟုတ်ပါလားအဲ့မှာဈာကုန်လို့မောင်မလေးလေးနဲ့အပြော်ပါလေးရောဈာကုန်သွားရင်မရတော့ဟုတ်ပါလားအဲ့တော့မနာနဲ့ခொနယ်လုံးမေတ္တာပြုတွေပါမလားအလွယ်ဘူး မေတ္တာကတကယ်အောင်လို့ရှိရင်ဆွဲရရှိရင်စက်ကြရင်တော့လာစိတ်တည်းကအပုံဖြစ်တယ်တဲ့ဗျာ။ဒါပေါ့လား။ဒါကိုယ်ဒီမှာကခொနည်းတူထားတဲ့တဏှာကြီးတောင်မနာကမေတ္တာထွက်သလားလို့။ဥက္ကန္တကပဲ။အဲ့တော့တကယ်အားများမှဆွဲရရှိမှလာတာညာလို့မရဘူး။ဒါဆရာဖိင်းစကားအမှန်ကောင်းတာ။ဒါကလည်းတရားဆိုတာ အဲ့ဒါမအောင်တော့စကြရင်လည်းမလာတော့ဥပုဂ္ဂိုလ်ကလည်းခொနည်းရဲ့၃၀ဆောင်းတော့ကမလာတာလေညာလို့မမရတာအဲ့တော့ငါကအုပ်ချုပ်မဲ့ကွာဆိုစကြရင်လည်းရံဖြစ်တယ်ပေါ့နော်ဒါပေမဲ့လည်းပေါ်နေဆိုတော့တမီလုံးကတာတမီလို့တကယ်ချစ်ရတာအားလုံးတကယ်ချစ်ရတာနော်တကယ်ဝင်စိတ်ဝင်စားနေရတာအားလုံးအမေအင်းကတာတမီဘယ်လောက်များများတော့တာတမီကြီးကြီးဆိုးဆိုးကောင်းကောင်းအကုန်လုံးကစိတ်ဝင်စားနေတယ်ပေါ့နော
ကျမမချက်တာကြီးဒီစိမ့်ဆန်တာကြီးတော့
ไอ้คนเนี่ยมันตักกว่าโอ้โซกงเนาะทุกเรื่องเลยเนี่ยแกพยายามทักแกดูได้ทักแกไม่หาสุดหมู่บ่ตัดยังยอเราดูดิโซกงเนาะไอ้ถ้าตัดดาวดีทักแกพยายามดูแลตัวมองเองแต่ยังไม่พยายามสุดเพราะนั่นเองเนี่ยสิ่งนั้นยังไม่ตัวกูนะกูพูดแล้วเนาะยุติจันทร์ละไอ้โอซูอะมวยเนี่ยตัดมีอย่างนี้เลี้ยงเขาไม่ใช่หรอกแต่ตั้งยอดว่าละเดี๋ยวนี้เชื่อเงียบว่าเรา ถ้าบอกแล้วอันนี้ย่อๆแล้วกูก็เอายาตองปีนี้ละอาชีพนี้มาก่อนเมตตาอันนี้แหละแต่ดังแล้วดูเลยผมสู้อยู่คนละเวทีรับบอกนะแล้วเมตตาจะยิ้มจีบุระโอเคเมตตาจะกัดที่แค่ชั้นอะไรละแม่มาจ่าละรับบอกแล้วเพราะเราสาธิตกูมดีละที่เราสาธิตอาลงอะเมตตาแรงเงาปอละละ อ้าวง่ายจังยังได้เทียนมาเลยเขาบอกแล้วตอนนู้นสบายอ้าวติดเพี้ยนขมิ้นรู้ว่าตอนแก่แค่ยันได้ปุ๊บกูได้เว้ยกูเลยยันอะไรสิกาเต้าได้แต่ถึงแก่เพี้ยบบอลลาเอาเฟ้ยปีดากูดูจับปะพี้ยาปะจัดดูขมิ้นรู้ว่างานรู้งานสิมันรู้ยากเลยเทียนนี่ละมาเลยอเมริกาเลยไอ้ดามมาแล้วมาด้วยกูงานนี้มาถึงการเดียวกับฮูรุงอะ เราไปเองมาช่วงที่หัวเราพันธะสาวนี้ทุเรศป้าบ้านที่มาตัวมาพักแค่ยาละแต่อาการเนี่ยที่ยาเปียกอุ้มมาปีกว่านี่เลยที่ที่ไม่ไหวเปลี่ยนนะเดียวยาเลยที่แกชะตาเดียวยาน้ากูไม่ได้กูอาสาเนาะไปเปลี่ยนนะจีเนี่ยมาตัวเบาได้ไปเปลี่ยนนะปุ๊กว่าโซนี่เป็นการลุดเดียวด้วยปงสันชาทาราดีใส่กูเนี่ยเลี้ยงงานยี่ได้มาไปให้หนูพี่แม่ ปงพอได้แล้วเนาะแต่แกเราไม่ยอมตีกูยังไงเราจะได้เทมันว่าได้เทมันได้งานเห็นเทมันงานโยเทมันไม่ดูจะเทมันเป็นงานดูเป็นส่วนแต่ไม่รู้ที่ไหนจะไม่ดูเสกุลเนี่ยปงพอได้แล้วไม่ใช่เด็กแกเราอยากตีนะเทมันไม่จะตีรู้สิ่งตุเสกุลอะเข้าเทปปอบ้ามาละเอ๊ะอะไรเปล่าอะไรเนี่ยมาพอไปจ้างนี่มาไปโดนนั่นเลยกองมาไปปอมยาอะไรไปนั่นไปนู่นงานกองเนี่ย ไปงานพออย่างเก่าไหมอากูโน่สั่งงานอย่างเก่าไหมโอ้เสกูจะมีเงาละโอเคอากองเทมาบอกลาเนี้ยมันเดือดละส่วนไหนไปงานยังไงเฮ้ยไม่จำเดือดพอเปล่าเปล่าเลยสิ่งละอุ้ยดีใจมากกูรู้ได้พี่มามาทาระพี่มาได้สิ่งละส่วนหนูไม่เอาเลยถ้าบอกนะเจ้านายจะพูดหนึ่งดูพอเปล่าก่อนในผมชิบเพี้ยแค่ ไอ้พันเนี่ยตุ้มยาพันทารุตอนท้องนั่นดูเคยสัวสวัสดิ์มาดีหรอแกสวัสดิ์เทมาทำอะไรพังหนุยามาไหมนะบอกสวัสดิ์เทมาพังหนุยาได้เขาบอกไอ้ใจแม่พ่อเมตตาสวัสดิ์เทมาอากงพังหนุยาเขาบอกนะเขาบอกนะตุ้มยาญาณมาช่วยหนุยาเนี่ยตุ้มยาช่วยได้เพียงร้องสาวช่วยได้เพียงวันตาในแง่ด้านลูกจิตเนี่ยช่วยช่วยเอาวันนั้นช่วยยาละไปเพราะอย่าสั่งกันหมดเพียวหนึ่งละเขาบอกนะ ถ้าเราพูดสั่งบีดานายนี่ช่วยตัวเองตาดีมีดีออกดีดีก็ตาดีมีดีชีวะลงตัวมาคุณดูแต่กูยังสั่งตาดีมีเยี่ยมมาแบบแต่ช่วยยาละโอ้กันนายที่งานไว้เบี้ยวไหมถูกไหมวันนั้นนี่เดียวส่วนตัววันนั้นนายชีได้นายก็ไม่ชีวะไอ้กองนี่ปุ่งโว้ยปุ่งโว้ยปีดาบเดี๋ยวปีที่มีอะไรเสียอีกอย่างเลยปีที่เพี้ยนได้อ่ะอ่านยาละติ้งเส้นมาแต่งานเดียวกันนายพิจารณาได้ เอาพ่ออยู่ในบ้านแล้วพูดชิดอะไรบอกนั่นเราไปห้องนะนายสวาเทตานายวันอะไรสวาเทตานายวันอะไรเขาบอกนะไอ้เดี๋ยวไปช่วยเล่นแบบว่าเส้นยืดอะไรก็ได้ดูโอ้เขียนอะไรก็ช่วยเล่นเส้นยืดเปล่าเปล่าไปนะไอ้ท่านนั่นแหละมาช่วยใบยันบาลานซ์เอาเขาได้ไหมหรือเปล่าแบบนั้นเนี่ยพอเนาะเราบอกนะเวลาอันหลวงเวมาดัดไปได้ยังไงแข็งปมปมดูไปอยู่อะไร เขาบอกแล้วปีนี้พี่ด้วยสิอ่ะสองวันได้มุ้ยสวยยาละไปพอเขาบอกนะอันนั้นเหมือนเป็นตุ้มยาเกี่ยวกับนามนาหรืออันนี้เป็นด้วยสิสวยอาบยาตามมาพอสรุปไปหามาแล้วเขาบอกนะอันนั้นไม่ดีอย่างที่แค่ดอกผู้มาเป็นตัวอาเก่านาเลยนั่นเลยพี่นะแต่ไม่ได้แบบสัญญาณพอเลยเปล่าโดยยันนารูปองค์พอเลยสุดาเลย
เนี่ยเสด็จเดินทางเข้าหมู่เนี่ยเนาะเปญบงาอีโลพระอาจารย์อ่ะเบิกขุนีมาตาธนาโหนี่บราดีบารมีหรือว่าอุสาหะหรือว่าอะยะหันเพียงในยะมาอยู่ตาธนาต้องสู่ว่าพระอาจารย์ชิชะหลอกช่างๆๆเปล่าพี่แล้วมาขึ้นไปเลยพี่แล้วอาการไม่ใช่ได้ถ้าเปญนิมาตาธนานิตยาคันเมย์หรือว่าพระไม่ใช่ผู้ล่ะ เนี่ยเดียเปียดิโอขึ้นมาปิดว่าล่ะมาเดี๋ยวเจอมาโมสนิทของน่ะอย่าซ่าล่ะเนาะเสร็จเดียปัดเนี่ยมาเข้าน่ะเนาะเสร็จเดียไม่มีมาสร้างของเนาะล่ะเว้ยเข้าเนาะอ่ะอุ้งอ๋อยชาผิดไปยึดขาดิเป็ดไม่เปล่าเหมือนดอมเนชาซาตุลิปีบาญาล่ะเปิ้นมีมาอีเตโกญาล่ะเสร็จปัดว่าล่ะไอ้คิดตรงน่ะเปลืองน่ะช้าหมดหูยะหันหน่อยเนี่ยตะโกชื่อยะหันดาอยู่เลยเว้ย อินเดียเปียงนาเปียงปอเนาะยังอะไม่อ่ะเอาดีต้อได้มาตั้วยิตะบาวะยิงกันนี้ชื่อเลยหลุจ้าတော့ไอ้ยิงกันโตต้วยาล่ะต้อได้เนี่ยยောက်ไปได้ครั้งจ้ะเราเหยียะเนเน่ไปจ๋าเนี่ยไอ้ไอ้นี่ก็ผิดล่ะปอเนาะที่ตางาเนี่ยต้อเห็นน่ะดอกเตะตัวนอกนี่ล่ะเอ้าดูโกชื่อเนี่ยเช่นเหมือนกันเนี่ยนุพันธ์เส้นน่ะเนี่ยบาเนี่ยเออพันธ์เส้นน่ะดีได้พันธ์เส้นน่ะไม่อยากรู้นุดูแก่ล่ะเปลี่ยนตัวยาดีตา ถ้าบอกนะเขาให้เจ้าหน้าที่บอกผมเนาะตุ๊ดตุ๊ดพี่เจ้าหน้าที่พี่ดีพี่พี่แล้วมาแต่มาที่เนี่ยมาถามว่าเนี่ยเนี่ยป้องหน้าไปที่อยากเหี้ยเลยด่านุ๊กเพี้ยตรงไปไอ้เรามาอกงต้องจ่าแล้วเดี๋ยวเพียวเนาะถ้าที่อยากเหี้ยด่าพันธุ์นั้นเนี่ยตุ๊ดตุ๊ดไปหรือไม่อ่ะแม่ถ้าบอกนะไอ้เราเห็นเนี่ยเราไอ้บงนี่เคยปงพอท่าใครอะไรกันเนี่ยมาจ้าวเองอ่ะแม่ถ้าบอกนะไอ้การเราเห็นเนี่ยการบงนี่ก็จะเดือบบงนี่พอ
I'm a video, not got a couple of people like it. So, my yellow. The guy to move to move there and swear you are, you know, Yama, who got the gather. Dog at the door, swear I'm a beetle. Dog boy, that's too dying to go there, dying on the soup. The dog in Gram Yam Yada, swear I'm a name. Two weapons, Yama, they ask me a pedal, swear I'm a machine of Lu Yama. Dog boy, that's too dying to go where you are, dog, I love you. Dog boy, eh? ถ้าดำมากู้ก็ไม่ใช่ทางในยามาบลาแล้วการลงเงินเลยเว้ยการเนี่ยเป็นเด็ดๆใช่อาสวัสดิ์ใช่ไหมยามาบ่ถ้าบอกแล้วแล้วเพื่อนมาไปเลยกระเทงเช่นน่ะแล้วตอนนั้นก็เนี่ยเดียวตอนนี้คิดมาหาดามไม่ใช่ตอนนี้เนี่ยยิ่งเสียใจไปเนี่ยตัวกระเทงจูมาไปแล้วพอสั้นจีบูเลยก็ได้ไม่ได้กระเทงยังกู้ไปเพื่อจะไปเรียนรู้ ย้อนไปย้อนกลับมาที่ไทยเลยไปยังมากระเทงเชื่อมเลยกระเทงเย็บปนเนาะแต่เย็บเป็นรูปอะไรตัวเอี้ยมาได้ยินดีงานเสร็จแต่เราเนี่ยพออุโบสถ์ไงเนี่ยย่าเรามาซาเลยเอกาลีมุ่ยดีสุดท้ายเลยซาลีสุดท้ายพยายามอุทุมเวดุอุทุมเวดุไปเดินเป็นดีเมย์แต่ก็เด้งงานเลยเวดีเมย์ไปได้พยายามแบบนั้นก็เป็นเรื่องยากเลยนะวันตาบิดอัตตานิยาตัวถือว่าตั้งกี่กะถือว่าแค่นั้นละ เอ็นโดนตีนี่มาเข็นนะตอนนี้เราดูวิวบีบีจะจับวิวถ้ากูดาวจีนว่าวิวปีดีไซน์ไม่ใช่เลยเราจริงๆเราแข่งจีนนะเขาเดินเราดูไอ้คนที่วิดีโอเนี่ยตาเบกาสยามเลยเพี้ยนนี่ทัดฟัดตาไปโน่นละเว้ยเดี๋ยวมูเนี่ยมูตมาดีดังมาตะขาดยังไงถ้าข้ามมูตมาดังมายิงเราดูว่าดูมูอยู่เนี่ยแต่เช่นเดียวกันอ๋อมีใครไอ้เช่นมาเป็นเรื่องตัวตุ๊กตาทองอ่ะลูกใครนะ ถ้าเราตีจ้าละเปลี่ยนได้เปลี่ยนก็มูอยู่ในเซกันเนี่ยตามีเราเจ้ามาเปลี่ยนเป็นตาดีทุกดาวตรงนี้เราจะมีกว่าดีเจ้ามาดูดว่าตัวตีจ้าก็มีตัวเป็นกว่าตัวเนี่ยเดี๋ยวตัวก้าลองสีเนี่ยอะไรเนี่ยไอ้ตัวอ๋ออ๋ออย่างนี้พี่อาจารย์ดูให้แต่มาไม่ใช่ละเขาบอกนะยังไม่รู้ไอ้ตัวยุ่งยากนะแบบเปลี่ยนได้มาหน้าพออาจารย์เดี๋ยวมาอาจารย์เดี๋ยว เมื่อการที่ในจีบีเราไม่ได้เดี๋ยวแกวันตายเลยเดี๋ยวมีอะไรขนาดขนาดลาลาเนาะ
ပြတ်တယ်မခဏတာတယ်ပြောမှာနော်အဲ့တော့ကားနဲ့ကားမလို့တစ်ဖက်သားကားကြီးစီးနေကြီးပြောတကယ်သားပြောကိုရလို့ပြောပြီးခါများတာပဲမကက်ဘူးနော်တတိယဆုံးစီးကတည်းကမောင်းတာအငါပေါ့နော်အုံနာနဲ့မောင်းတယ်စီပါလေးပြေးတဲ့အချိန်ညာမဲ့သူ့အမေကမိသားစုလေးမရှိတော့ဒါတောင်းတော့အော်လွတ်တာအမေကမောင်းတာတော့ အဲ့တည်းကတမ်းများများတော့မိဘဖះလိုနေများတော့အဲ့ညာပဲအုံနာပါးစီဆိတ်ဆိုးတယ်မပြေဘူးကားလာသိမ်းသွားရောဟုတ်လို့အဲ့ရောက်လာတော့အမေကိုပြန်တောင်းမှန်ကြတော့ခိုင်းအဲ့သာသွားလို့လမ်းဆောင်မှာသွားထိုင်ပြီးတော့အဲ့ဒီမောင်းတဲ့ကလေးလေးကိုကိုယ်တိုင်ဝန်ခံစားလိုက်လို့သူပြောနေတာကိုခံစားပြီးလို့မနာလို့မရှိရဘူးအော်ကုသသမီးကလေးအမေကပိုင်လို့ရနေတယ် အငားရလည်းငါမြတ်တော်မူတဲ့တရားကိုပြန်ပူလာစားတာတွေ့ပြီးတော့ဝန်တာပေးနေတာလို့ခံစားပြီးသွားလို့သူသွားထိုင်ခိုင်းတာအိပ္ပိသန်နေတာသူခေါင်းမပြေပါဘူးချောင်းရဲ့ကျော်လုံးမှရှိချောင်းလုံးပဲရှိသေးတယ်အင်္ဂါကြီးအင်္ဂါကြီးအဟောင်းကြီးရောက်တာသူ့တွေ့တော့မြင်ပါတော့တာပေါ့ကားမရှိလို့ကွာဆိုအမေတိုက်ခဲ့ပါကွာတကယ်သူကအတိတ်ကပြီးတော့သူ့ကိုပုံစံပေါ်တော်မပေးရဘူးမောင်းတော့တကယ်ဖြစ်စေမယ်ဒီကဆွဲ
ก็ส่วนใหญ่ที่ดูเวทไปได้ปีสองนาทีก็ได้เพียวเพราะอะไรที่เขาว่าแล้วเพราะอะไรฉันนั่นแหละเสร็จไปเพียวเราบอกนะเพียงเห็นป้าจะสิ่งใดก็ได้สิ่งป้ามีเพียวรู้ได้ไปเนี่ยป้ามีเสด็จงานรู้เสียวอีดีอะไรรู้อันนี้เพียงเนี่ยนะตัวเขยเพียงเนี่ยไปเนี่ยมีเรื่องอะไรเพียงเราสมัยเพียวเนาะมีเนี่ยจีเจอร์ปุ๊บมีอารมณ์เด็กยอดีบ้าง มีเมียจีเจอร์ปุ๊บมีอารมณ์เด็กยอดีบ้างมีเมียเด็กปุ๊บเนี่ยนิ่งเด็กปุ๊บก็รู้ความเดือดร้อนแล้วมีเด็กมึงละมีเด็กปุ๊บเนี่ยนิ่งเด็กปุ๊บก็รู้ความเดือดร้อนอันนี้เนี่ยแสดงความรักมั่วปุ๊บอยากรู้เนี่ยความรักมั่วปุ๊บช่วยเนี่ยมันความรักมั่วปุ๊บอ่ะอันนี้เนี่ยความรักบ้านเนี่ยความรักเนาะอีกขั้นยังเนี่ยรู้ได้เลยอ่ะอันนี้เนี่ยมาแต่ดวงเทียนป้าเนี่ยบ่หนาลุ่ยเชี่ย ก็จังกูไปเสวยใจก็เดินหน้ากูไปเสวยใจเลยกูยามาเบียวเลยกูเทียนบอลเย็นเลยกูเนียรู้เย็นเลยที่แม่เนี่ยตาเย็นเลยกูเนี่ยตายเสียเหมือนตาจากกูเลยไอ้ตาดีนี่เทียตาจากเราไอ้เทียบงูเนี่ยปากกูเลยอารมณ์เนี่ยจะมาปากกูนะปากเลยแล้วขั้นยันยันดูตาดีตาดีเทียบงูพอถ้าเป็นหน้าบ่เนาะมันก็เป็นถ้าเป็นหน้าถ้าดูดูเบียวเอ๊ะเส้นยันอะไรน้องหนุ่มยันอารมณ์บ่หูเลย แต่แบบนั้นยังเนี่ยมาเบียร์นะฮะดูเบียร์ไปแต่แบบนี้ดูนะคุณยิ่งดูนะเบียร์เนี่ยอเมียเบียร์ดีกูเบียร์ดีเว้ยคนนี้ลูกแต่ว่าจุดนั้นเป็นอเมียตาเชิดไปยามาอุกตาเนี่ยจะมาชิบชิบเบียร์ดูเว้ยไปรอมาไม่ได้ใครพูดเลยมาเปลี่ยนเลยแกเจ้าแม่เชื่อมาดูนะคุณยังกูยามาเบียร์ปีติอ่ะเอาเสียงนี้ดูอ่ะมึงเมียยาดาเบียร์เลย สักน้องชายเนาะอเบนเนี่ยเบียวเลยปีติอายุเนี่ยเบียวเลยปีติปอเบียวบ่าวอเบนเนี่ยเบียวเลยปีติอยู่เนี่ยเบียวเลยปีติอเบียวบ่เนาะแล้วก็เนี่ยเป็นปีติสามเลยสุดเนาะอายุเนี่ยปุยามาเบียวเราตุ้มยายยังติดเสียงเหมือนสาวเลยก็ได้ตายเลยเห็นไหมมันไม่อิ่มเลยเด้อเลยท่านทุกท่านอะไรสิไม่ใช่หนาวเราบอกนะมีแต่เบียวมาบอกพาเบียวมาเลย เอ็ดดาเจียเจ้าละไปเซนเดอร์แมทานอ่ะในสิ่งที่อ่ะนู้นตุนิเซียไปอยู่จีนเลยจังหวัดอะไรจีเนี่ยมาพยายามชีเดนอ่ะในงานงานมาได้จังหวัดสักท่าเอาเมียนเนี่ยไปทำอะไรเมียอีเบ่เอาไว้นะแต่บ้านเราเนี่ยมีเราชีเดียชีเดียโซยกุยดีเจียนเราดียันเบียวบ่าว บางคนก็จะเห็นเนาะอัดวีมาทานเนาะแต่ก็เป็นบางคนเนาะแต่เองนี่ฉันนี่ไปในวิสุทธิ์ดังง่ายในง่ายเป็นสิ่งที่ต้องมาในพิโรธมิตรดีอัดดีไม่ไปในดาวฉะนั้นก็เองลิขิตเอาที่แม่ได้ดาวทำให้เสนาบ้างมันจะเจียมยังไงบ้างมิตรดีมันจะเจียมว่าถ้าดามาก็เองมาชี้ตามยานเนี่ย
เออนั่นแหละไม่ได้ดีกูที่ได้ไม่ใช่ดรอนาปาดีเลยยังพิจารณาปาดีเลยสรุปว่าช่วยอาชีพมาละอาชีพเองต้องยอมเบียปองเบียละพิจารณาเจนว่าเขาทำบ่อยนะชิมแม่ดูอารมณ์กูแล้วงานที่ดีทาร์อ่ะพยายามเดียวที่ทาร์ที่ดีมาเนี่ยมันได้ยากบ้างที่ยากมาช้านาจามาแต่เราก็ช่วยได้ปัญญาที่ดีทาร์จ้าอารมณ์ยากที่เจนนะทำบ่อยนะ อะไรจะโน้นมิวสิกดีเลยไปผิวทองปีเลยอเมียยาวเลยไปจีดียาเลยมาเปรี้ยวเปรี้ยวผิวทองยาละเขาเองกูว่าอเมียชนะยี่แต่ดอกของชนะยี่แต่มาเท่านะเอ๊ะอะไรกว่าละเราบอกนะอย่างนี้ดีสิโอ้มิวสิกดีสุดในงานเราปุ๊บอยู่แต่งานที่เต้นนี่ละสภาพมาเปรี้ยวเนาะแต่ในนี้ได้พูดใส่ในตัวเดียวไม่ได้เอาในจุดใจก็อาบีบอยู่ผิวทองยาละ พยายามสมัติธรรมนาเรียนที่แกฉันนาจะนิพพานมาเปล่าอ่อนลุอเมียฉันนาเป็นของในแต่จูดาจาระตัวเดียวมั่วผู้เนี่ยเราบอกนะเดี๋ยวเอาใจช่วยเมริกาเดี๋ยวเสียเนี่ยเท่ากูไม่เท่าปีดีไม่เท่าบาเท่าเลยปีดีไปอารมณ์เบี้ยวฉันนาวันน้อยด้วยไปอาศัยกว่าจาระไอ้เนาะฉันนาแกสุดเดือดเลยเขาเดินนะเขาผู้อเมียฉันนาอยู่ด้วยเจริญเด็ดเผ็ดว่า ถ้าเรื่องเวชศาสตร์อยู่สุดไม่ได้เอาแต่มาอุ้งเท่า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 ทุกชิ้นเป็นปานดูเนี่ยสาวชาวยาเอาอารมณ์ไม่ชินเจ้าหนี้เนี่ยปีนี้เอาเท่าเท่าเท่าเนี่ยยึดดาจีมาจากเราเราบอกนะอยู่จะให้คนเดียวอุ้งเงินยาเสียวเนี่ยพอละแต่กูจะน่าเสียวเนี่ยจะสู้ไปยาไม่สิ่งใดสู้ไปยาสู้แต่ยาเนี่ยเราอุ้งอันนั้นก็กูไปสู้วันนี้ได้แต่ต้องมีน้ำเงินว่าจ้าด้วย ไอ้ปีนี้ที่ซาจาเราทำบ่อยนะไอ้เราอาบีมันเดือดนะเป็นด่านสกุลเจมันเดือดนะแค่เราพยายามกินเราจ้องเนี่ยอเมียยี่การอะไรอเมียยี่สุดว่าโอ้ฉันอะไรเทียนนะพ่อเขาเลยหุบไปเลยมาลูกยังลูกยาเนี่ยนะไปเนาะแต่คู่มาเซนเนี่ยมันเทวุปะอาลุงยังเนี่ยเบียวไอ้เชี่ยฉันเราทำให้เขาเนี่ยแต่ทาราบุลูกก็เลยทาราบุลูกทำบ่อยนะก็เลยมาเองนี่ติดๆเนี่ยทำไม เนี่ยจะมุ่งใจไปทางไหนง่ายง่ายง่ายไปสิ่งที่ไม่ได้ตามเนี่ยขยันกุลยานาไม่ได้ดูอะไรเพี้ยยามเช่นจานี้จานเราสวยงามมีชีวิตได้อีกน้องปองอะไรสักชิ้นหนึ่งมาก็เจ็ดดาเจียมเอาอาจิลูเขาบอกไปแล้วนั่นเลยพี่เนาะไม่ได้แต่ยาเจ้าเนี่ยมาก็ละถึงแก่สวยอาจจะเช่นดาวยงยามาพอเขาบอกอะไรแต่ไม่รู้ได้ยังเราเขาบอกมาละโอ้โหเขาบอกอะไรนั่นเลยเนาะ อันนี้เนี่ยมากูอ่ะถ้าทางตัวแต่ก็ลองนึกดูดิจะไม่ถูกเงินสอดอีกแล้วที่อาจารย์เลยแต่อีกอย่างหนึ่งพี่ได้เป็นเช่นเดียวกันตัวที่ขาดเชื่อเลยป่วยเลยมาปีแต่ก็ต้องฉีดยาละต้องนั่งอยู่แต่ก็ได้เป็นคนชนะละเอาเงินในคอเนี่ยด้วยความเป็นอาจารย์เนี่ยเพื่อจะกัดที่การเนี่ยที่เชื่อเรื่องนี้ได้เลยครับว่าตัวเองสิกับไม่ต้องจะด้วยเนี่ยแต่ชาบูเนี่ยมาดู ไปดันอยู่ที่เงี้ยเช็ดตาโอ้ยเนี่ยดิสิวันจ้าละพ่อเนาะเปลี่ยวดีเจน่ะอะไรเนี่ยเปลี่ยวดีเจน่ะไอ้เราจู่ๆไปแล้วดูที่ขาดแต่ชิ้นส่วนไม่แต่งอะไรแต่แกงูเปลี่ยวละปีที่เช็ดตาเขาเนี่ยไม่ดาวเปลี่ยวยาละดูชิดจ้าละอาเปลี่ยวละไอ้หมาบันไดยีนอะไรดีกว่าไหมเอาเมียมูรุเทียบว่าจอร์มูรุกับว่าจอร์นาซาบอเนาะในเมจิมูรุ แต่ได้ดาวเอ็นในช่วงเวลาที่ทายาทเด็กๆเป็นเรื่องพิเศษพิเศษว่าสำหรับไม่รู้ว่าดูย้อนหลังเนาะเด็กๆเป็นมาเอ็นอาเราจะไปได้ยังในพิโอองแผ่นนี้พิโอในปีเดียเป็นมาเอ็นอาพยายามในไกลกว่าเลยเอาบอกนะแต่ได้ยังในอเมริกาพิโอในเซนาร์เนี่ยฉันดันนี้ฟังฉันนาซาดาวดูปีที่พิโอ เอ๊ะฉันเดียร์ยาบาลีดูที่หาละก้อนเงินแต่ทายไม่ใช่ทางพุทธอุปโภคเขาบอกนะกูเลยมาดมบุปผาสันนิชย์เบกาลีเบียงสินได้โอมที่การสิ่งหนึ่งสิ่งหนึ่งการเลี้ยวยาโอมคือไม่ดีเท่าเราเขาบอกนะไม่เท่าเราเพชรชนะมันได้ตีเราได้ไม่ใช่ไม่ใช่ได้ตีมาพอเขาบอกอะไรพี่ดีไม่ได้ไม่เท่าเราแกชนะบ้างมาละ ก็อยู่อย่างนั้นเลยเนี่ยนี้พระอาจารย์ก็มีเบญกาปูกองเนี่ยเส้นใจละโอมะเพื่อช่วยนี่วันใดมาสิ่งนี้วันใดมาทานยามยานี่ก็แท้ละไม่เป็นแท้นี่ละอยู่ช่วยอาชีพมาละ
ถ้าบอกนะอุปาทานมันดูเนาะเดี๋ยวดอกปัฏฐานอุปาทานนูดูอย่างเนี่ยถ้าพุทธศาสนาที่มีฐานะอเชิงได้มากูอุปาทานนูมีอย่างเดียวพิจารณาปุงนั้นคือชาติฐานะพิจารณาไม่ใช่ชาติฐานะอุปาทานเนี่ยพิจารณาปุงนี้สร้างพอบีระแต่น่าเสียไอ้บอกว่าปุงนี้รูปเพียงดูมันต้องสมมติจะชาติฐานในตาอุปาทานเนี่ยถ้าบอกนะไอ้เรากูเอ็งเราเล่าเสียสิ่งกับพาพิจารณาในปัญญาเรา พระสัญชีการิเดเลอมาพิชินเดจะไม่ดีแท้เลยทบอกนะพระสัญชีหน่อยสิ่งนี้ผิดไปบ้างมันก็ได้อะไรออกมาตัวฐานนี้ไม่แท้ละเพ่ทบอกนะพี่แม่อารมณ์มูปังวันยิ่งชีเดือดเดือดเห็นไหมพี่ว่าเราเอาที่อะไรยากเราปรุงตัวเดียวเราไปยากมันได้หรือสมัยชาติธรรมดาเนี่ยปีที่เฉยเลยขอได้ทบอกนะฐานสิ่งที่ชนะไหมทบอกนะตั้งแต่บ้านมาละ เบี้ยมาเบี้ยมาแล้วสิ่งก็เบี้ยมาแล้วเบี้ยวมันก็เบี้ยมาดิมาอเมชีเลยทีนี้งานอเมชีเราไม่รู้ว่าจะอเมชีเราตัวเราได้เอาไหมเอาแหละนะที่ไหนวันนี้มาสร้างมาต่อไปเนี่ยอเมชีตัวเบี้ยวอเมชีเราวันตาเบี้ยวเดี๋ยวพรุ่งนี้จะต้องไปขอเบี้ยวแล้วเอาไหมมาเก่าหนะเอ้ยจะเกิดอะไรกันสักอาเป็นเลยไม่งั้นเองมาพูดที่เบี้ยวเบี้ยวเนี่ยเพราะว่าอย่างนี้เราคิดว่าใครได้ยาละไม่งั้นผิวเหยียดตัวนี้ไปเลยเนี่ย เมื่อปีเลยจีงานเราลูกจีบาลเราตัวเดียวเลยมันได้สาบไปแบบสามแม่เมืองงานเช่นเราเป็นงานไม่เศร้าเลยพี่นี่ต้องพี่นี่ขามันมือสู้ทายพี่เราอามีเราตัวตาปีนาเลยอามีอาพี่เราละกว่าเราเลยนั่งงานปีเดียนาเนี่ยไม่ต้องจีบาลละตอนนั้นเองพี่บาลามีเนี่ยใส่นะใส่มือเทศกาลเดียร์นี่ไอ้กูก็เปลี่ยนเสียเปลี่ยนเสียผมว่าเราเป็นเจ้ามีจีเอาเอ็งยีจีเอากูไปเอ็งพี่เอาแต่พี่เอา ได้พี่เอาได้ไหมพอนี้ไม่ดีแท้ไม่เจ้านะอาจารย์ถ้าบอกแล้วอะไรสิเนี่ยไม่เทียบกูน่ามาขี่แต่ตาดีตามีอาดูพี่เอาเอาไม่เสียนาเบียรูปพี่เอาพาลูกได้เอาไหมที่เป็นแม่นี่พี่อย่าพาลูกไปได้เอาไหมอะไรเป็นพี่เอามาพี่เอาพันนี่เบียร์ยังวันเดียวไปดูพี่เอาแต่ในนู้นสิชอบเป็นแม่กูเลยไม่เจ้า ยอมไปพี่ดีพี่ยาละเปล่าเขาบอกนะอารมณ์มึงอ่ะอเมียเตียงแล้วเอามาตัวภาษาจีนเลยเจมาร์ดีที่เชิญอ่ะอเมียเตียงชาแล้วเอามาสวยงามแล้วไม่เท่าไรพี่เดียวเนาะเขาบอกนะตลอดลูกแต่มาอย่ามาพอถ้าย้อนชาวบ้านเชิญมาละแผ่นยานนี้เนี่ยแผ่นงานดูดูกูมีแบบเรื่องงานกูเป็นสีกับสุโขทัยมาถามเนาะอะไรเมียตาชั้นอะไร อันนี้ก็พูดถึงเรื่องที่เราเสื่อมในงานมาเส้นนี้เราดูตามพี่น้าเราได้แค่ตรงงานไปเนี่ยที่สิ่งใดสิ่งใดตรงนี้ถูกไปเนี่ยเอ๊ะสิ่งใดเป็นสิ่งในการงานหรือเอ๊ะสิ่งใดเป็นที่เราละแสดงที่เราตัวน้าเรียนว่าเราเราเดินเนี่ยมากลุ่มงานไปเชียร์กูมีแบบเนี่ยแต่กลุ่มงานนี้เราต้องพูดไทยไม่ได้พูดเพราะอะไรพี่ที่อ่านอะไรกันนะแต่ถ้ากูมีสิ่งใด ถ้าสิ่งใครมาดีมาเบียบาลีเนี่ยยังไงก็มาดีกูกูเองรู้มิตรธาตุแล้วถ้าเนี่ยแต่ว่าบางตัวไปอยู่ถึงแค่กูอภิรสิกาธาเลยจ้ามิตรธาตุผิดว่าตรงนั้นเลยตาตรงนั้นไม่ตัวแข็งแข็งมาแข็งไงแต่ในเชนเนี่ยเบียดีมาเบียมาเบียเอาอยู่อภัยเดชโชเลยเลยตัวดูเชนเนี่ยโดยตัวเลสิชาเราดูโยรอ่ะตรงนั้นเนี่ยเอาหนาไปเอาเนาะมิตรธาตุเราหนูยังไม่แข็งไง ถ้าเรามีเดียดเดาตานี่เราก็ได้เดาตาหรอกเช็ดตัวเราพอยามาสุดาเราไม่ต้องเลยตู้ตู้เป็นนี่ละเราจูบไปเนี่ยเองนี่เวลาจ้าเลยตัวแกงเอาไปเมย์ถูกเราเวทาเลยเดี๋ยวไอ้เวทเนี่ยเทียบกับยามาสุดูวิ่งเดินเองวันเนี่ยตรงเช็ดตัวเลยการวันเนี่ยตัวจูบไปเวทเลยเสียใจจูบไปเลยเสียใจตัวเราแต่ตัวเส้นนี้พี่เราเองแค่ตรงเทียบตรงนี้ อเมริกาเราปุ๊บไปแล้วนะยกขึ้นมาเลยปุ๊บไปแล้วอเมริกาแต่ได้สิเนี่ยยกขึ้นมาปุ๊บเรายกขึ้นมาสิเป็นเวียเอวมันปุ๊บอะไรไม่ปุ๊บยังไงใครจะรอดวะเอาไปในเส้นเป็นสูตรทาร์กุ้งตอนนี้เชฟพูดยี่อเมริกาแต่ได้ไม่มีบ้านเนี่ยไม่มาจังหวัดปฏิหารแต่ได้ถูกแล้วเดี๋ยวอเมริกาจะมาสูตรอาบีลาโบถ้ากูได้เป็นเนาะแต่แค่ตรงนั้นเด็กๆตรงนี้เส้นเนี่ยเรียนปีกว่าละ เขาบอกนะแต่เนี่ยแต่ยังไม่จริงนะทางย้อนสมัยสมัยแต่ถึงแค่ไรนาจีบ้าพเนียร์ยาวยาวถากุบเชื้อสีไปกุนียาไป
ก็มีบาเป็นเมตตาอภิธาปิสิอารมณ์นี้เมตตาเตเนี่ยเนี่ยได้ติดแต่มาอารมณ์นี้ก็ต้องเป็นได้อกุตุสวาผิดเด้ตลอดญาณได้มีเนี่ยโทอยู่มายามาเด้ทีนี้ปัญญานี้ไก่เนี่ยอไก่มาแล้วไก่มั้ยนี่ธนะอุบาลังกะบาญาณมาแล้วไก่นี้เว้ตัตติเกณฑ์น่ะเว้ไก่เนี่ยเนี่ยมาอัตตะมันเนี่ยไก่นี้ฉะเลยเด้ย่าเด้ มหาอากุตุองค์ฤาษีอากุตุဖြစ်သွားတယ်ဆွာဟောကမှာသွားဘူးဟောပါလားကိန်းနေကဒီနေ့ကြည့်ပြီလားအော်တာမုရှိတာတရားမပြောင်းပြပန်းစင်းနဲ့ကြာကြာခံပါစေချက်ညာစင်းနဲ့နောက်လူတော့တုံးနေအောင်ယုံညာဒီကိန်းပြီးတော့ပြန်ချလိုက်ဓမ္မတာပါမသွားဘူးလားအဲ့တရားစီဝါအရှိခိုင်နေဟောပါလားအဲ့နေတတ်တန်စာဘယ်နေရာရောက်ရောက်ဘောဒီလင်းမြန်ကွင်းပြည့်ပြည့်ဘယ်သူနေရာဖြစ်ဖြစ်ပေါ့ကိုပြည့်စည်ပဲလေ ที่สุดตรงนั้นน่ะสะบางคนน่ะมันก็อ๋อมีตันชี้เปลี่ยนรูปไปแค่ไม่กล้าหรอกนะเนี่ยเฉยๆไม่ตันเนี่ยตาตั้วซ้าอยู่ป่ะล่ะเว้ยทําบ่ล่ะกูก็หมอกกูอนามาซ้าฤดูย้ายไปซีนี่ชื่อไปได้เนี่ยกูก็หมอกอ่ะไม่ได้แท้ล่ะเหมี่ยวเน่จัดดิเนี่ยกาวเวอผู้ช่วยเวอผู้มวยเอาอย่ากูทาไปซะๆเนี่ยก็ตะกูก็จี้มาแล้วจ่ามาล่ะทําบ่ล่ะอะแต่ไอ้มันจี้ได้ตันเนี่ยไอ้ปู่ก็ชันน่ะไม่ชันน่ะแม้นรู้ยาเด้
ตัวนี้มันจะตั้งแต่ชิ้นเปียมเปียมไม่เปียเอาพวกนี้เลยไม่ใช่เอาตั้งแต่ชิ้นนี้อยู่ชิ้นเดียวที่ไหนนี่เลยปุ๊กว่าชั้นอะไรทับบ่อยนะที่กันเลยจีนนี่ดาวทับบ่อยละกูรับหูไอ้มาเชื่อเว้ยหลุดแน่โซ่หลุดเอาเนี่ยเลยเท้ามาโบกูได้มาที่เป็ดเดียร์ได้แน่ยี่เดียร์ไม่ได้ไม่ผิวได้ผิวไม่ชอบละไอ้ชาเลยมันเป็นเลยแล้วไปดอกพงเนี่ยปุ๊ก เพี้ยนนะมาเลยเขาบอกนะแต่ชี้มาถ้าตีลากุศลเนี่ยไปเลยไปเลยไปฉะนั้นมึงไหลแต่ขาดด้อยยองนี่มาเนี่ยพูดง่ายๆละพูดนี่ด้อยมาพูดง่ายๆพูดง่ายๆมีดาพยายามพูดด้อยมาชี้ให้ชาวบ้านช่วยตัวเลยพูดง่ายๆถ้าเราชี้ให้เงินเรามาอาจารย์ชี้เลยมีคนได้ตัวนะพยายามสมัครเลย อาบ้าสันนวิยาวุสัตตันชีมาถามว่าดิ้งไงตัวพยาตายามาเนี่ยบ้านสันนวิยาวุสัตมาลูกเป็นเด็กที่แท้นางบุตรลูกจามาเนี่ยสมมาเนี่ยเขาบอกนะพิธีจะได้ในชีในยิ่งชีข้าวมิตรเนี่ยอเมียสิจิโกสิจิตลีนันเชจเจ้าเลเซนละเดกาลาได้ยันได้พิลุสุธาละแล้วพิธีอาลุงอ่ะที่มิตรอาวินในยิ่งชีข้าวอนุบุตรให้เอาแต่ในชีในท่าพิโยตรงไงตัว ไอ้ด่ามาเปล่าละไอ้อะไรอ่ะลูกเบนี่อันนี้ใช่ลูกกับแตงชีพยายามแตงเชนไหมเอ็มพีโรนี่แตงเชนไหมเราคุยแตงเชนไหมแตงเชนนี่เนี่ยมีดาวพุ่งออกมาไม่ยาวละอันนี้พี่อันนี้เป็นสิ่งกู้ตัวเชนเมนูละแค่อังดูเชียร์ยาวออกมาละอันนี้กัจจาระพอเขาบอกละกูรำมือกูอะไรอะไรสุดยอดที่กูบอกว่ากู้ตัวไม่ใช่ตัวอะไรเขาบอกละ ตั้งแต่อันนั้นมาชีลาตั้งแต่ชีอยากกู้ตัวมาเป็นปฏิจจาราวนั่นแหละเนาะเพราะบอกมีนะแล้วแต่แกเด็กเองพยายามดันมีมันนี้มาถ้าว่าอาเจียนไม่ชิวมาจับว่าเขาบอกนะปอดยาไทยนามาพวกอายุมาแทงแค่หนึ่งนี่ที่โรงเรียนไทยอยู่ตั้งแต่โรงเรียนเตรียมพิโรอาจารย์ไม่แทงเลยช่วยอารมณ์ไม่ได้ยามมาเปล่าถึงยาเลยนี่เท่านั้นถ้าเรามีเลยเรียนอยากพูดพยายามอารมณ์พิโรเลยพยายาม เออตัวปฏิโลกาได้ปัญญาบีบาอัตวิชีอัลลุชีเนี่ยเจ้าจีบ่าวอัตวิชีอัลลุชีอย่าบีบ่าวตัวปีนี้เนี่ยแข่งเนี่ยด้วยจะพอหนึ่งนะไอ้ด้วยเนี่ยมาแข่งสุยมิตรบ่าวหรือเปล่าที่ปีนี้จีเนี่ยพอจะทำให้ทุกท่านปีนี้ได้ไอ้นั่นก็จะ ไม่สนใจใครเลยเชียร์แค่สีมาบ่อนะชาชิงเขาแบบเดียวกันไม่เป็นอย่างทิ้งเดย์ไปด้วยเมื่อใดในใจในใจเนี่ยกูตัวเด็กปอมันตัวมึงละที่ช่วงนี้ต้องนั่งสะนั่นแหละตัวไม่หาอันยังอยู่บ่กว่างตัวนี้แต่เมื่อใดมาป้าเราคนนี้ตัวผมจะให้ยันเต็มเดียบีตัวนั้นมีน้ำใจตัวนั้นทราบอย่างนี้ดีต่างมาป้าวันนี้จะเอาทุกเมื่อเพื่อนน้องทราบอย่างนี้ติดในกระถาละอารมณ์ตรงตัวจะละเมื่อใดจะเอาเนี่ยละนี่เขาบอกนะ อันนั้นลูกดีไปบ่นั่นแหละนะนั่นแหละมีนะด้วยใจบ่นอะไรบ่นอะไรมิดาป้องอามานี่ไอ้เรา
ไกลในเดชะในเดซะในเดสิ่งอย่างเปลี่ยนในเนี่ยตีกรมในได้กูเสียงบ่ว่าอังดูอภิวรณ์ในดาบเปลี่ยนในอุทิศาสอังดูในพิโรเมตตาปาณีนะเอาอาชงน่ะเป็นถ้าบ่อยนะเนรุทุกชั้นอยู่ในมันเมตตาปองไทยดาวอัตถะสันนิเรหรือมัจจาบะไอ้เมตตาดาอีดาเนี่ยเนี่ยยังอาบีเรหรือมัจจาบะถ้าอาบีดาเนี่ยก็สีวาเลยสวยทานในเนรุยงยาบะถ้าบ่อยนะ ยาบีเนาะเราจะยาไม่จองจีอาเพียงฉลาดเบี้ยงจ้าที่ยาบีเนาะเท่านั้นเดียวสุราอันสามนาบุเทเกนาอันยาไม่ฟังบุญยาบ้าอันยาไม่สวยบุญยาบ้าพิสิวาอุสาอาลุงอาเมตังงาโดลุโมบุเมตันิสิตุตระเดชเวทาลุอโกวามีนีลาที่อันเด็ดเดียวตอนนั้นสุรายอดมาเป็นเท่าไหร่นะอันเด็ดเดียวถูกเปลี่ยนปูนาเนี่ยนะ ยงยาชาวพิยาอิเลเทตุงะเจ้าเพราะผมมีในบ่าวตัวแต่ไม่ยังหาตัวมุดเดชอยู่สุขวันเด็ดได้มาได้อยู่ว่าเราที่ยงยาจะที่เบียบริสุทธิ์ยี่เนี่ยเจ้าหนึ่งมายืนอยู่เนี่ยจ้าจะเยี่ยสิจันนะยงยาเราหมดยงยาขอรับบริสุทธิ์เนี่ยไอ้สายไอ้เด็กแพร่มาเต็มที่เลยเราอยู่ว่าพิชชาวเดชอยู่พิยาอิไอ้ที่เวลาเป็นยังเปลี่ยนหรือนะเนี่ยที่มีเดียวกันเสียเลย เดี๋ยวอาจจะเลยเนี่ยพยายามไม่รู้ทางก็เอ๊ะเนี่ยชิมเอาชิมเนาะเอาสิ่งที่เจ้าเคยรู้ตัวก็ไปเจ้าเคยอันยังยังแต่ที่ได้เก่าแล้วเนี่ยเอาไปสุดปีไหนอ่ะเนี่ยชอบมีสิ่งอะไรที่ได้เพียบๆมาเนี่ยยอดเด้อนะสุดว่าอะไรจีบีเราแล้วนู่นอ่ะเอ๊ะมาบ่าวปูอะไรเนี่ยก็เนี่ยเราอายังว่าจะมาเด็กจีบีอ่ะก้าวหน้าก็ปรึกษาขอเรื่องบีเรา ด้วยแบบเป็นอยู่เปลี่ยนปูรอก็เลยจะปูเรามาลาวนะเราเสียงหูในไก่ทายมีคนเจ้าดวงเสียเป็นไปตามพิมพ์มาไปอยู่ให้พลังพิมพ์มาบุที่ว่าเช่าด้วยได้เนี่ยปูก็ไก่ทายเนี่ยแทบจะตัวพี่นี่เขาจะจีจีเนี่ยให้แต่งานเนี่ยเราแบบต้องมาตัดบานะใส่เปลี่ยนยุคดีกว่าเปลี่ยนนะหาเลยต้องใช้เลยเดี๋ยวจะเจ้าแค่เพี้ยนว่าเลยไม่ยากทำหมดแล้วเมื่อไหร่เนี่ยสร้างไทยเลยช่วยดาวมา ท้าวเสียงยงรอบบีบอท่านดูคือดีเดียขึ้นมาเพียงแต่เพียงในทางใดเพียงแต่ที่ไม่เข็ดในชีวะเนี่ยเพียงในทางนั้นกีตาร์ก็ยังมีการจ้างกูจะรับดีเนาะตาเดียวเลยมองยังสิสาเข็งแข็งในกลิ่นมาดีดีไอตุ้งตัวอายุว่ากันว่าเสียงอะไรไปเรื่อยๆกีตาร์ก็ได้มีอ่ะแต่ที่เดียวกันเลยแม่ไม่แน่บุญเลย พนันได้พ่อเนี่ยค่ะอาลุงอ่ะแม่ตัวละที่คิดว่าจีแม่ดูเพี้ยนแต่มีด้วยแกดูสุดละเนาะจีแม่ดูเพี้ยนตัวอยู่แต่ก่อนเดี๋ยวจะปรุงทำเป็นเพี้ยนผู้จีแม่ดูแม่กงนะโอ้ละมาปีนี้เช่นเดียวกันเลยขมิ้นแต่กูดูแต่กงตัวดูสวยงามไม่ใช่หรือแม่ตัวละกูดูแต่เช่นเดียวกันเลยด้วยปีนี้เพี้ยนในเนี่ยเดี๋ยวเราแต่เนี่ยช่วยดูแลกูอยู่เพี้ยนแผ่นเนี่ยเช่นมาตัวไทยนี่ละตัว เช่นเราช่วยยังแต่ทุนเราไม่ใช่ตัวไทยนอมาอาโนะเดชที่เผาตัวเดียวโอ้ดาราจีบเนาะตอนนี้เปลี่ยนเนาะไม่ใช่ยาดุจจาระไอ้กินอะไรก็เลยอร่อยยาดีแต่ละเนาะที่ไหนจะช่วยเมียนอยู่ได้เห็นเหลือกูเลยจีเชื่อว่าพี่แม่ขอเราไอ้พี่บางทีช่วยได้แค่ทาร่าเลยหรือไม่ล่ะแต่มาแล้วจะมีอะไรตัวเล็กใจในตัวแม่ไม่ช่วยเพียบว่าละตัวไอ้ยาเป็นยังไงมาชีเลยยี่อันนี้ยี่แม่ช่วยเพียบได้ยังยาดุลุยยาเลย ตอนที่ทุกตัวมันจะเตี้ยเลยมันจะยุ่งยากเตี้ยเนี่ยจีเนี่ยคือว่าเราจะตลกเราจะตลกเมื่อกว่าอะไรเนี่ยจะแท้ในลูกชิ้นเพียบเพียบเลยสิว่าแต่แกเราต้องมาช่วยได้สิว่าแต่เบี้ยงว่าละพอเขาบอกนะเนี่ยมีอยู่เองในสารดองอยู่มีตัวมาตานในปีกาไอ้แต่พันนั้นไอ้เล็กอะไรก็คงเพียบเพียบตรงนั้นถ้าหัวเราเข็บปอนะที่เป็นเช่นมันเถอะที่จังเดียวเราโกงตัวมันนี่รู้งะตัวใหญ่ใหญ่เบี้ยวใหญ่เลย เขาเดี๋ยวพี่อาเดี๋ยวพ่อเดี๋ยวเอ็งไปดูที่เป็นตัวดูดาอุลียาละนะแต่ก่อนเลยสุดที่เราเขาเดี๋ยวแต่แม่นี่เลยแล้วงานชิ้นพี่ไหนเนี่ยเขาพงยาจางเลยติ้งทาร์กมาฮีจะคู่เราอเมียดีเขาโกยแต่แท้ทาร์กแล้วแต่สุดที่มันแท้ทาร์แล้วยานาติ้งทาร์แล้วพอตอนสุดก็ใช้ในเวลาเนี่ยละนิมโยแต่เนี่ยเราเดี๋ยวเนี่ยจะมีเดียซอยเนี่ยลากันเนี่ยพี่พี่เราพ่อมาช่วยอีกสุดเราเขาเดี๋ยว
ก็เลยจะไปบีบีว่าตัวอะไรแต่ที่แค่พิเศษเนี่ยทำบอกนะแต่มีอุตส่าห์บีบีเนี่ยมาถ้ากูมากูดูแต่ไม่ใช่แม่เนี่ยช่วยทำตัวยากแบบมันนะไอ้ว่าผู้ชายช่วยดีช่วยดีแม่ถ้าอุตส่าห์มีอะไรช่วยไม่ใช่จังแค่เราไม่ใช่เบาอับปองในนวดบีมาทำบอกนะช่วยทำผิดก็มาแบบนี้กูน่าเป็นนี่มาเนี่ยทำบอกนะ ในเส้นทางยิ่งแก่กูอยากเอาที่ในเมืองเมจิเมื่อพังงานนี่ดูพังงานนู่นนี่ถุยเอ็มะมาตรงไหนมึงล่ะแกไอ้พังงานมีรูปคุยอย่างงวยแน่นเลยเมื่อปวดตาหัวจีมาบอกนะอะไรก็ยังแต่การมาตรงไหนมึงล่ะแกช่วยแน่ตรงไหนเมื่อถ้าสุดมันเท่านี้ในเรื่องน่าจะทำเราเฉยแกเอาหีเท่าตามมาได้ยองสามมาละเชื่อกันสุย ยี่เท่ต่อมาได้ยองสามมาละชีวิตก็ต้องเนี่ยสวาคุมาไม่ชีวิตเลยไม่ตามรู้บ่ทำบ่อยนะแต่ชีวิตก็ต้องเนี่ยมาบ่เพราะนี่ใหญ่ต่อมาเลยชีวิตเบียร์ยองสามมาเลยก็มาเราต้องเนี่ยสวามาไม่ชีวิตเราทำบ่อยนะก็ช่วยมาด้วยเนาะที่ท่านเนี่ยคนเนี่ยน่าเลี้ยบบ่เลยเก่าน่าเลี้ยบบ่เลยนั่นแหละมั้งนะยานาชีฮะยานาสุทำบ่อยนะ เช้าเสียอยู่ดึกค่ะเราเพียงแต่ไปพระราชาเสียพระราชาสู้มาหูได้เสียมุกได้เป็นดามาบ่ต้องบอกนะเออปีนี้ละเนี่ยได้ยินมันอยู่นะเออพร้อมเนี่ยจริงเนี่ยปู่จะเราเชนีกลางนะฮะเออพ่อหนุ่มเนี่ยพร้อมเนี่ยเจ็ดนะอันนี้ส่วนนั้นแต่แต่เนี่ยสร้างพยานรู้เองหรือมาท้าบ้างแต่เนี่ยสร้างบ้างเลย ดีนั่นสิธรรมดาสิเด้อเกิดแต่เด็กตอนเด็กมาเสียเด้อเด็กเชียร์ถ้าไม่สู้สู้ไม่ใช่พยายามไปเสียลูกทุกสู้ไม่ใช่มีว่าพยายามในเรื่องเนี้ยพยายามทำละเจสุเนี่ยพิจารณาจะไปจากเลยจ้าวเด็กตามมีว่าในบ้านดูแลตุ๊กเชิดตามมุดสร้างเด็กเจสุมีอันนี้ไปใครแท้ยังมีว่าเด็กเท่งเด้งสาวสาวแค่เด็กเจสุนู้นสุดาเด็กเว้ย นั่นเมียได้ดาวพิวรามาเลยอามาไม่ได้ยอมพิวเลยด้วยรู้สึกว่ามันตัวเองดาวดาวเพียงนี้ละดาวบอกนะแล้วก็ว่านั่นมันเป็นตัวเดียร์เนี่ยมันลามยามันละพยายามได้พิสูจน์ว่าจิตุมียาสุขามีบ้านป่าปอดาวบอกนะก็แต่กันมีบ้านแต่ก็อยากดูยามีบ้านด้วยทางแต่เนี่ยสักพยายามดูไปพยายามเชื่อในตัวอารมณ์ยิ่งว่าดาวดูดีเกิดชิดละ มีบ้านเด็กก็ด้วยครับพยาบาลทอบอกนะจิตวิบากปูมีอะไรเนาะพี่เราเสียงอยากช่วยเด็กสวยแต่เนี่ยสาหัสแต่พยาสามีเราทำอย่างไรทำไมเราถอนอะไรเนี่ยมีอะไรพยาเด็กเพื่อนใดแต่เนี่ยมองสิ่งเด็กสวยไม่ต้องเด็กขาดมากระดิบบอกเลยเต้มีอะไรพยาสวยเช่นเราบาปเอาเนี่ยเด็กงานสักการะปาร์ตวามีทอบอกนะเด็กตัวเองเด็กเชื่อใจเนี่ยงานจะทำเนี่ยแต่เนี่ยเนี่ยพยาเชื่อใจเราเนาะ ก็ป้องกันมาช่วยอาเปียกถอดมาบีนั่นเดี๋ยวไปบียามีฮามียาช่วยเด็ดว่าลาไปเชิงท้าเลยช่วยว่าลาไปช่วยยามช่วยเราดีเขาบอกนะแล้วก็นั่งนั่งดื่มไม่เปียกเอาเนี่ยพอดูดีอ่ะที่เนี่ยสูงเลยเมื่อแต่ไม่ตัดเชิงเลยที่ปากด่าอย่างโดนอาเปียกด่าบอกนั่นมาอาบอกเนาะไอ้มาอาเมียก็ลาไปดิฉันเดินเนี่ยจ้าเราอาไอ้มาเดินเนี่ยด้วยหรือเปล่า ตัวอย่างพี่เด็กๆไอ้มากูรีเว้ยเอาเลยสินะไอ้น้องก็สินะสิ่งนั้นข้อมือเราปุ๊บไปอ่านนะอันนี้อ่านนะเว้ยเทวดาเลยไอ้เจ้าน้าสุดที่สิ่งอ่ะมุ่งเนี่ยจุ่ยไปเจ้าเนี่ยแกพาเจ้าน้าเนาะน้ามีสิ่งหรอกมีอย่างเลยมีอะไรขยันโกงการเลยไปโชว์ถ้าเราโกงโชว์หนาทุกคนมาเอาเขาอยากมาไม่ใช่ได้อยู่ทำไปละกูเริ่มหลงเลยอยู่ว่าอะไรไป แต่ค่ะตัวมือดูจังไงนะจ๊ะเนาะมีดอกเลยปะเนาะมีดอกเราดูได้เพราะยังตั้งตัวยาวดีๆเจ้าทำเป็นป่วยอะไรหรอการกงดีทุกมาดูถึงเช่นทางตลาดตัดเองเนี่ยการเรียนพิจารณาได้ยุ่งปะเนาะอันนี้เป็นเรื่องเรียนทุจริตมาแล้วแล้วเวลาเนี่ยไปยังตัวตาดูพยายามไปเช่นทางนั้นชีเดียวตาสั้นจีมาแล้วสุดที่มาพยายาม แกแต่มาอเมริกันนี่ได้เลยแต่อเมริกาเราดูเชี่ยที่ได้มาเราเนี่ยดู
ก็มาเอ็งนี่อยู่ที่สุดท้ายเยาวกรีเนาะที่เราก็ยอมตกไปพิรามันเนี่ยผู้เนี่ยชีวิตที่ก็รอดนี่เลยดีมันยังไงรู้อ่ะรู้ได้เดี๋ยวพอถ้าไม่คนเนี่ยพออีกคนไม่ได้ปุ่งนี่พออะไรได้เออเอาอย่างก่อนเราเนี่ยรู้นะเอ๊ะแต่สิ่งทั่วนะไม่ทำอะไรทั่วนะยังรู้มีแบบยึดดาบพอนะไปเลยเอาอย่างก่อนเนี่ยไอ้เนี่ยตาดูแล้วผมชอบตัวไม่ยากหรอกนะเนาะ พี่ก็เอี้ยเนี่ยอเมียเข้มไปแล้วตาเอี้ยได้ตัวใครอยากจะมาบีตัวได้เป็นแม่มาบ่เอาแดงจ่ามาบ่ก็เอามาประเดี๋ยวแล้วเนี่ยเราต้องเนี่ยเราเนาะมีมีมาชิ้นนี้เป็นมาต้องเนี่ยเราแต่ที่ไม่เนี่ยอเมียคุยกันอยู่เราตามมาตัวได้ท้าแก่ท้าแก่มีที่ไหนมาตัวท้าแบบแต่มาตรงนี้เราตั้งยืนยันอเมียเสียอย่างนี้ท้าเพื่อเรามาประตูเด็กกูกูได้คุยกันอยู่ยังกูได้เชื่อใจไปแค่ คนเนี่ยมีอาชีพมีรายได้คนใดดาวใครอยากจะมาพี่ตาเอาแดนจ้ามาไหมกูว่าพี่อาชีพมีอะไรมีกุศลมาที่สิเนาะกูว่าเทคโนโลยีจะกุศลมีอะไรมีพี่เนี่ยวันตาพี่มาพอบอกนะแต่การเดินเล่นได้ที่นี่ดาวตาเชื่อมูลเนี่ยมีอะไรอย่างนี้ตาเอาแดนจ้ามาพอบอกนะกูว่าเทวดากูเองเทวดา ไอ้นาปูชูเลยมีบาเชโจธาว่าป่าชาไปแค่ที่ได้ไหมอเมียแทบพิมพ์ที่ได้เอาดันใจจะไม่ชีรอครับบอกนะเอาอย่างตาเพี้ยนนี่นะดูตาเพี้ยนไรนี้ทุกทุกต้องจีก่อนต้องยืนต้องยืนเนี่ยอเมียเป็นแม่เราดูขันใจดับมาละตามอย่างเรามาดูพิจารณาเนี่ยพงศ์เสด็จมีวุฒิเกียรติเสด็จที่อาเมียนาละพอเชียงพี่เพียงว่าละเนาะเจ้าเราเจ้าเราเจ้าเราเป็นเด็กยาวได้ ยังเขาไม่พูดยังเป็นญาติเสนาอยู่มาอยากทำมีตัวมวยเนี่ยฉันเอาเนี่ยเขาดูเวลาครับพวกพี่เอาดูว่าพี่เป็นว่าพี่เอาดูว่าแกเป็นว่าได้สิว่าแต่ไงยืนดูดูชอบอะไรเถอะทุกอย่างเราตาดูมวยอะไรเถอะแค่อันนี้สิไปพิธีเดิมเลยสิเอาแต่เราตุ้ดมาบ้ามาอาขยายครับไอ้เป็นสิทธิ์เองเนี่ยไปตุ้ดมาตัวทุกอะไรกรมนิจิเดียว แต่ยังไม่ได้นะยังไม่ทำมาดูว่าตัวนั้นมาตัวทุกข์จ้าแล้วได้เลยแต่ผมอยากไปดูว่ากูได้มาเท่าไหร่ละพิธีเอาได้ยังไม่เพียบเท่าไหร่ละอาเซียนโลกเนี่ยครับตัวใครเนี่ยเสียใจตัวคอวีรอาเชลล์โลกเนี่ยแม่ไม่ไกลเนาะอาเตนเอาที่มาทำได้ประตูมาทำได้เต็มไปเลยละไม่ไกลยาวเลยแต่ไม่ได้มีที่ไหนเดาสู้ได้แต่ไทยยังไม่ตัวพอตัวไทยเนี่ย ถ้าเป็นคนในปฏิบัติพุทธิ์ท่านธรรมดาเราพยายามรักกุศลใจเมตตาใจใจยันตบว่ารู้ตัวอย่าให้ปาดเกตุยอดีบ่าวอันดูจานอภิญญาเวียนสวยเลยนวัตชีอะไรเป็นได้ตัวดูเวลิ้นแหลมเป็นแมนประตูเนาะว่าดูตัวอย่าบ้านะให้ปาดเกตุไล่ขอรับเอาลงเบี้ยมาขันนาเบี้ยมาเมตตาไล่หนีชีเลย นั่นแหละนั่นไล่ในชีเดียพิมาลาพิมาไล่ในชีเดียอะไรเนี่ยได้อยู่ได้ขอเลยอะไรเนี่ยได้อยู่แล้วแล้วได้มีใครมาบวชสิ่งที่พี่เอามาละเขาบอกนะก็มีนั่นเนี่ยได้อยู่เช่นกูเช่นละอ่ะมีกูเช่นละเจ้าละตองเป็นเนี่ยมันเนี่ยถ้าแต่มูทะเลเป็นนั่นมาเลยมันจีเนี่ยไอ้อะไรมีอะไรนั่นเราดูว่าอ่ะพอท้าเราละพอใครเราไม่ใครจะดูเราบอกนะ นั่นเลยพี่น้องแต่แกไปด้านโน้นดูได้เสร็จหรือเปล่าเนาะเช่าหน้าจ่ามาเช่าหน้าเนี่ยกรมนิจิตรคือว่าเช่าหน้าทุกทิ้งกรมนิจิตรเงี้ยเช่นเดียวเอกลิงาบีบากว่าสมุทรว่าไงผมเปลี่ยนตรงมาละกูรีบไปแต่เนี่ยเดินไปเอาเนี่ยมาละเนี่ยถ้าสิโยนลงมายาวนะมีเมตตาได้ยังไม่จิ้มนะอันเดียร์อาโลดี ตอนนั้นเดียร์สุราฮันดาวนาวุเทเกล่าฮันเดียร์เนกาลุมียาวะฮันเดียร์เนสุราตอนนั้นจะลาลอกะธรรมะลาลาลอกะธรรมะมาดิเพลย์ดิดิเดียร์ลอกะนะแต่ดันลอกะเดนคาลอกะอากาดาลอกะแต่ดันลอกะนั่งมาแต่ดันนั่งมาแค่ป่าเนี่ยธรรมะตะโกลอกะนั่งขอลาตอนนั้นเสียบานอ ลาโวอาลาโวยาโดอายาโดนิยาปัตตานะอากองโดนมิวโกอะไรนะกูพิจารณาในกับบาลาเขาบอกนะ
ดาเมดบะเมโซโลดิดาเมคนเนเยคนเนอะเดดูดอดูปิคนน่ะก็เนี่ยช่องน่ะอะเดมาอยู่ปิล่ะถ้าบ่อ่ะนะแล้วนอกช่องน่ะก็ถ้าอยู่ปิเนี่ยนะเวถ้าโกฤเวนี่นั่นแหละพี่เนาะดาเมดุเตนาตัวมาพอนามมานี่เวกูก็ผิดเสียแต่ตะโบนี้สิบาตาเนี่ยเนี่ยเนี่ยไม่อยู่ตัดดอกจอกไม่อ่ะล่ะธรรมจาบาถ้าบ่อ่ะนะ นั่นแหละพี่เนาะอะแล้วเจ๊มาแท้อ่ะมากะอเป็นเนี่ยเปล่าเลยมีที่แท้มั้ยอะอไม่แท้ยังกลางล่ะแกปุ๊ดด้วยกูอสีสีเนี่ยแท้จ๋าบ่เอ้ยบะลองสิเนาะกาลีแท้แล้วอู้มั้ยไอ้เองนี่บ่รู้ว่าแล้วอู้มั้ยแล้วสุดเลยแล้วรู้ซะแล้วอู้มั้ยเนี่ยด้วยแต่ด้วยจ๋ามีที่แท้อ่ะอไม่แท้ล่ะมาจ้างน่ะกูตีน่ะต้องมันไม่ใช่ไม่ได้ตีได้มั้ยแล้วไม่รู้อ่ะอู้ พระอาจารย์ก็เลยพระบงพอจิตุอ้อมเองพี่รออ่ะเมตตาฤาพระบงนี่พอเลยเอ๊ะเนี่ยชูซายอ่ะเนี่ยสิตะกันละตะลั้นเนี่ยเปล่าจิบอ้อมเนี่ยสิตะกันละเพียงอย่างละลงตีชาซึ้งซาพี่แล้วซ้อมมาย้อนสอบไปเนาะเนี่ยสิตะกันละตะลั้นเนี่ยสิเมนั้นก็ไม่กั้นเลยเนาะเพียงเนี่ยอไดดาที่เมนก็อ้อมซ้อมมาเมียน่ะตะฉิตะเมจี้พี่ก็ตะลุงตะใจกูรู้ผิดแต่กะตะลั้นไม่ยะล่ะบ่เนาะตะลั้นมีเนี่ย แต่ดวงนี้ประมาณเห็นได้อีบานี้เปล่าก็รู้สึกถ้าอะไรอุปาทานเปล่าอ่ะนั่นแหละมะล่ะถ้าสมมุติตัดไปก็ไอ้ลุเตนน่ะทุจรเนาะมาเพียงงานวินัยยะตะเนี่ยเม็ดเตยเนี่ยนี้ภิกษุมาเสวนดูสุทาเมตั้งถาเป็นบ่ก็ตั้งภิกษุอมีเปล่าอภิเปล่าตัวเตียนตางานเปล่าบาลุเมแล้วก้องเนี่ยตัดไปชานี่บ่ก้องล่ะไอ้ลุตัดอ่ะบ่วินัยสุเป็นตะกอนลุแล้วอุเม การอะไรเลยมันสุดยอดอย่างเพียงไม่เท่มาหรอกเบคเข้ามาเลยท้าบอกนะนั่นแหละพี่นะตัวลงมาโอ้ยมาท้าบอกพี่นะมีตัดดิเทนสวยเลยตัวนั่นเลยทายมาเลยตัวแต่แบบมาละเฮ้ยมีมาอุจิบีเรามาทำเนาะตัวพวกเนี้ยเราดีกันเลยอะเมียกูสร้างเองแต่มันไม่ใช่ดันเลยสวยไม่ใช่เป็นเนี่ยติงท่าไม่พิวพิยามพิมพ์มาเก่านะฮะเฮ้ยอะไรมีเดี๋ยวสอนอะไรบ่ท้าบอกนะ นั่นแหละพี่เนาะตามนี้เอ๊ะนั่นคือต้องได้เช็ดต้องได้ปีนึงก็รอดจ้ะเนาะไอ้ท่านเนี่ยมาพยายามมาดันนี่ในปกุฎีขณะพ้องดูนี่สุดเชื่อได้หนูไม่เชื่อหนูเนาะอันนี้ออกไปเนาะไม่เชื่อได้หนูนับไปจ้ามาด้วยอันดีว่าเราเนาะไปอย่างนี้สุดเราแก้ไขอะไรชุดเนี่ยเราเดินไปเนี่ยพยายามมาดันนี่ในมีมาดันไม่อยู่เดียว โอ้ฉันน่ะปกุฎสโบงนี้ไม่ใช่แต่ปกุฎใช่แต่มะล่ะเดี๋ยวกูจะอะไรเนาะอาเมจาเนี่ยมาถามว่าไอ้หลุพยายามมาดันเนี่ยการเนี่ยได้เนี่ยพยายามมาดันตั้วดันเนี่ยกรณีนี้ต้องอาสาเนี่ยคุยดีๆอาหังซาอยู่ขอเลยดูขอเลยอาหังกันอยู่ซานี่ล่ะเนี่ยผุ้งนี่ล่ะขอเลยอติกันมาลาว ดูยาเนี่ยเนี่ยเบียร์ลาลาเบียร์เนี่ยดูตียาเนี่ยนั่นเดียร์เตมาจูดีเนี่ยนั่นเป็นด่านเลยเว้ยอาแค่ป่าวอเมริกาอยู่ที่มาท่านในมือตัวในในขามายีเรื่อยๆเส้นเด็กขับปีดาที่ไม่ได้ใช้ปีดาเส้นอุบลเดชชอบปีดาเส้นเด็กอยากชิมเส้นเด็กดูเปล่าเบียร์เนี่ยอาเปียมีบาเบกันขันซาจีแต่ขันซาขันซาขันซายาบีตะเกะ ตัวเราจะไปสวดจะไปทำขันธ์ยามบิดเดียวตุบยานาฮาลีถ้าไม่เป็นเนี่ยมาจีนได้ดอกตัวไม่ใช่ยาหูว่าไม่ใช่เป็นชอบีได้เส้นเด็ดสามีได้เลยเชื่อมาเส้นเด็ดสุดแล้วนับแต่นั้นตัวเพี้ยนไปเลยนะเอาเต็มไอ้บิดเดียไม่ใช่เหตุบุกว่าถึงจะตีกันว่านับเพี้ยนเด็ดนับเพี้ยนตัวอาศัยการอยู่ในบีร่าเนี่ยบัมมาลูกอาวุธช่วยอันนี้บ้าละท้าบอกนะไอ้นั่นเดีย กรรมนั้นก็อิงเช่นเนี่ยโอ้เลยช่อจะมาดูช่วยอาจะยังเต่าเลยอะไปมาอะไรยังเต่าแต่บ้านนี้เล่นเล่นแต่มันอ้าเนี่ยขันมาอภิวาบาลีเพจจะอะไรอภิวาบาลฮะกูดูที่เชียงนาอภิวาบาลฮะเนี่ยเบี้ยมาละดรอดาละเมียนเมียนเพี้ยซีไปเลยแต่เมียนเมียนโกงเนี่ยตาตีตาเนาะเออนิจจาละช่วยอากงว่าละพอ
ကောင်းသားတဲ့နတ်ပန်းကြီးမျိုးသွားတယ်ဖိမှန်တဲ့အကြောင်းမေးဖို့နဲ့ပစိုးတွေလည်းအကြောင်းမေးသွားတာဒါတော့ပစိုးကြီးမေးကျန်ရွှေတော်တော်မှာနတ်ကြီးဝိုင်းပြီးတော့အတိုက်တော့နေတဲ့အမြဆုံးဖို့စိတ်ကညိုးတဲ့နတ်တဲ့ကြွေတော်မအောင်နော်ဘာလဲအမြဆုံးဖို့ဘယ်ပုံထင်တော့အဲ့ဒါတိသားတယ်ဒါလည်းတိကြတာပဲနော် ဒီပုံလေးမှာမတ္တာကုသိုလ်ပြုတော့အကောင်းဆုံးပုံဖြစ်နေတာနော်ဒီထားကြနော်ပြီးတော့ကုသိုလ်ဖြစ်ပြန်လာပါလို့တိုက်တွန်းကြတာသဘောလားအဲ့မှာကြီးနေတာတိတိဖြစ်တဲ့တန်နေမိတဲ့ခါမှာပုံပုံအင်္ဂါဆုံးနေလှတယ်ပြောကြည့်ပါဦးအင်္ဂါဆုံးနေအဲ့အပင်လေးပါတက်လို့ရှိရင်ရုပ်တည်မလှဘူးအင်္ဂါမဆုံးတတ်ဘူးတဲ့တန်နေမိကြီးတော့အကုန်လုံးကလှတော့ဘွေးထင်ပါတယ် ငါဆုံးနေလာကုသိုလ်တန်တီတရားမှာရောင်နှုန်း90လောက်ပါလာတယ်အချိန်ပါလာနော်ဒါမှမဟုတ်အိတ်ကစိတ်တိုင်းကြငယ်တော့ဖြစ်တာမိဘကုသိုလ်ဖြစ်နေတာပဲဆရာမရှိတော့တာတဲ့ထပ်ပြီးသုံးသွင်းတာမှာမိဘကိုစိတ်ဆိုးစိတ်ကဘုရားမှာဒါဖြစ်ရုပ်ရှင်နေကြည့်နေကြဲအောက်သူတွေတိုးမလာဘူးလားကြဲတရားမှာသုံးတယ်တိုးမယ်ကြဲဘယ်တော့ကြံနေတော့ခုနစရာမတားဘူးလား အဲ့အိမ်မှာအဟောင်းစားတွေမျက်စိလဲသွားတာပဲဘုရားတော့အလဲတော့ထင်းရရှောက်လို့မိဘနဲ့ပြန်အောင်ချက်ချင်းမစင်းရသေးဘူးလေဆွဲရရှိသေးတာအောင်သဘောပေါက်လားတဲ့မဲလေးပေါင်းမယ်ကြဘယ်နဲ့စောစောဆိုတဲ့အမှန်တကယ်တော့မမလင်းရင်လည်းဘုရားရှိခိုးပြီးသားငါဘာသာခံပြီးသားအမြောက်ပြီးသားဖြစ်ရမယ်နော်ဘုရားဆုံးမရင်ကြက်လို့ပေါ့ညာလည်းညမဖြစ်ရမှာဒီအစင်သာပြောက်ကုန်ကြပြီဘုရားမှာဒါနေရုပ်ရှင်နဲ့
ตัวไหนเป็นง้าเสียตัวแม่ไปเล่าจานนี้หรอแต่แล้วอ้างว่าเวงเวียดาเราได้มาทองลงมาทับบ่อนะทีท่าจีบ่อนิ่งแต่แม่ในบ่อนแม่ก็พยายามมาด้วยยาด้วยเปลี่ยนอยู่ในมิดาได้มาบ่อนส่วนตัวไหนเป็นง้าเสียตัวแม่ไปเล่าจานนั่นเออแค่สวยงามเพียงยิ้มมาดูแลในเดียวเนี่ยในเดียวกงเนี่ยง้าได้เป็นง้าเป็นกงแต่พันไปถึงสู้ดูกูไม่อยากมาพูดหรอกไอ้มันจะร่วมอยู่กับเสียชามาจ้าละเฮียชูรู้ชีตัดชูรู้ชีเนี่ยลูกเจ้าละได้ไหมขอบคุณที
พระมาเยียร์ยาชีจะมาดูจุนเนี่ยแค่ในปุโสจะมาดูพระยามาเปรียญดูร้องพระลูกบาญญัติอนุสยามาดูเขาบอกนะพระยาเราหมดตอนนี้มีได้เชื่อไหมเพราะยังต้องรู้เปรียญจุนเนี่ยแค่เก้าหนึ่งดาเดียบียาละทีนี้พวกผู้ดูสิเก้าหนึ่งเนี่ยแค่เปรียญรู้บียาละว่าหรือไม่จ้าละตัวเนี่ยแค่ตัวมึงนะก็ปาริสีบีดานี่นั่นแหละมาละตัวผู้ดูร้องสิที่ อีวาบังขอได้ดูในเนี่ยที่เบียสีเมสุเรศาสีเลยเนาะไอ้ตอนที่ดูที่มิดาปูจาระทุกพิจารณาลาวาวเนาะพิจารณาแบบมิดาเมื่อเช้าอันนี้เนี่ยมาลาวาวเขาบอกนะดูในขณะนี้ตัวลายอยู่ในขั้นมันอุปุริปรับเฉลยเมสุเรเจ้าจ่าเลยมิดาเมื่อมาลาวาวนาบารีห้องเงินถูกเลือกกลุ่มทำยาเลยเนาะทำหมดรู้ช่วงนี้ขาดยาวการเชียงยาวนะ การเชียงยาวนะผมได้แค่เพียงตอนที่นี่ผมมันจะสู้ได้ยากจริงๆมีแต่ที่เนี่ยพยายามบูชาเมงวัดที่ได้แค่ไหมประธานของเราได้ปลอมยาดูไม่ได้ปลอมยังดีใจอย่างเด็กแก่ยันนั่นนะก็มันได้แค่เจ้ามาเลยตัวมาจ่าดีใจแต่เนี่ยตัววิชาเพียงยังไม่ได้เพราะอะไรก็เราไม่ยากแบบเดียวพงศ์ในจีแต่ก็ตัวเนี่ยเจ้าไม่ได้แต่มาทานนั่งสู้แค่บี เอาน่ะกูมาแล้วกูเปลี่ยนยาเนาะอีสานจะมีอะไรนัดเดียวนัดปีมาจะมีอะไรนัดปีนี้สุดอาเซนซาบอกตัวอย่างเช่นเมื่อกลุ่มเช่นนี้นัดปีสิการ์ดสุดาดูเด็กกูตัวจุ่มนัดปีมาสิการ์ดเราอันนั้นเดี๋ยวเนี้ยตัวเราจะมีอะไรเซนซาบอกเป็นอะไรตัวเด็กตัวเล็กง่ายสุดอุปถัมภ์เสียเปียอายาลาสิบามาละแล้วก็เนี้ยตัวเราอันนี้ยังไงกันขอ
อาจารย์เนี่ยกําลังดูในกุโลเนี่ยหลุได้ไปไม่ปิดอ่ะแกอมยุตรได้ปกติไปเว้ยกูเนี่ยเสร็จๆได้อมยุตรได้ปกติสร้างช่องยามเนี่ยหลุถ้ามันไปถ่าจ๋าน่ะเนี่ยสร้างช่องกว่าอเส้นติกูอยากพูดว่าน่ะดิชื่อเนาะอเส้นเนี่ยแหละตลอดอาจารย์ชื่อพงษ์สัพพะสัตตะลุปาลุပြောอยู่พงษ์เนี่ยไม่ใส่น่ะดิอ่ะบ่มารู้ไปรู้ไม่อยากเลยญาณเนี่ยพยายามชื่อก็เมตตาปูราไม่ใช่ เบียบ้าพงนี่เนี่ยเอ๊ะเนี่ยมาเอ๊ะมันน่ะแลมาถ้าสรุปแล้วจะบ่รู้เป็นมันติงอัศจรรย์มันมาหาหูญาณเนี่ยอํานาจนี่ก็งาดีละครับประธานคุณเจ้าปวามาเมตตาอัญญะฤเวนักก็ตีตาบ่ก็บ่ล่ะมันน่ะแลอนุสงสารู้อ่ะมาเว้ยจะมาอ๋อนักเนี่ยปิติภีรุเสร็จด้วยยาล่ะพอเสร็จด้วยนักก็บ่รู้สร้างจนเลยสรุปดีละอันนี้สิมันจะไม่ทวายไปอย่างตัวเจมันตาคุณยิ้มมานั้นน่ะปกติสวยเลย เสด็จไปออกเปลี่ยนไปแล้วชาไปเลยไอ้โซ่ๆเนี่ยถ้าพระญาณนั่นดิซ้อๆอีกถ่าอยู่ไม่ตุยมาติเตเสียไม่ตุยเลยไม่รู้พระญาณฮ้อล่ะพอถ้าบ่ล่ะกูมาแล้วกูปัญญาเนาะมันน่ะเลยซ้อๆถ้าพระญาณว่าชื่อกูงาติดาคัน ไปอ่านเนวามิเพอตามบ่าวนะถ้าสิอจุยติมีหรือมาจ๋าก็มาแล้วเนาะบ่ต้องมาสร้างบ่เปล่าบ่าวที่ได้ผิดนี่ล่ะอาทานบ่ได้อจุยเนี่ยติดตัวเลยมั้ยถ้าบ่ล่ะตะละมาทานะเยสิมาเด้อตะชาละมิตรตาตะนะนี่บ่ตะเปนะเปียวอ๋อมีเพเปียวอ๋อเสียตะมาดิเปียวอ๋อโอ้กูสิล่ะนี่มาซาไว้เนี่ย สู้ซ้ําไปแล้วโอ้วัดตาไปไม่กล้าหรอกนะโอเคลุกไปอ่ะเนี่ยเนเน่ไปมั้ยปุถุชนได้ไม่กล้าหรอกนะตัวอ่ะบาดนี่ไอ้มาชุบไปในตัวตันชินลุกไปไม่กล้าหรอกนะโยมลุกไปอ่ะไอ้มิตรตาตัวอ่ะเนาะตีนาแล้วจริงอ่ะเนี่ยโหเสียกันมาต้องจังเอาสอบๆไปอีจังเนี่ยไอ้กูก็ประทานปวงเนี่ยมิตรตาปวงเนี่ยจ้ะถ้าสิซ้ําเปลี่ยนแต่ละมาพออจุ้ยจีบาดิเนี่ยยัดฉีรอตัวมาพอ เดี๋ยวบ้างเดี๋ยวเราต้องดูเต็มนะเดี๋ยวบ้างบอกนะเดี๋ยวนะแต่ยาสูบยาอะไรจะไปยาไปยาเสียงอะไรไปพิจารณาไปแล้วตัวเดี๋ยวบ้างเดี๋ยวเสียเสียมาละเอ็นเดี๋ยวไปยาเสียงกินอยู่เดี๋ยวบ้างเดี๋ยวมือเดี๋ยวเสียงอะไรก็มาตัดทิ้งนะไอ้พิจารณาเกลี้ยตียาแต่มาคุณทำไม่รู้ไหนมึงสูบยาไม่จ้าอุลาเอ็นยัดยามา ต้องนั่งตาตาดีอ่ะที่ได้หนีเลยไปโกงมาตัวอุ้งละเฮ้ยพยากรณ์เนี่ยปวงเมียดูอาถรรพ์เนี่ยยังกับพี่มาตัวอุ้งละแล้วกูย่าละพอมาลุกเต็มละแล้วบ้านพ้นดูรถที่ใช้ในปีบ้านเนี่ยพยากรณ์เนาะกูว่าตัวในเนี่ยปุ๊บก็ตัวเจ้าหน้าที่สารพยานทุกคนเนาะ